ও মুসলমান অল, অনর দেশত যাইয়েরে ডঁর ডঁর আম গাছ আছিল দে, আম গাছত্তুন উগ্গুয়া আম ছিঁড়িয়রে ফুরাই দিয়রে আম হাজি বানাই হাইলেও অনর দিল যিয়ান আছে ইয়ান শান্তি অই যাগই। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, আঁই গুনাগার বন্দার এক্কান ছোট্ট ওয়াকিয়া হইর অনরার সামনে। যে সময় নতুন নতুন আম বাইর অইয়ে, নতুন নতুন কি বাইর অইয়ে যে? আম বাইর অইয়ে, 1 কেজি আম বলে 300 টিঁয়া কুতুপালং বাজারর মধ্যে। একদিন আম লই যাইয়েরে ঘরর মাঝে হাইয়্যি, এরফর ঘরর মাঝে হদ্দে আম বেশি মহব্বত লাগের। এ আম ইন হনদিন আঁরাত্তুন কিনি হা ন ফরে, যুদি আঁরাত্তুন কিনি হা ফরে, আরেক কেজি এক্কা আমল্লাই দোয়ানত যাইয়ো না। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, দুসরা দিন যেত্তে আম কিনিবল্লা দোয়ানত আইলাম, এরফরে আম কিননর ফরে ঘরর মাঝে আবার 300 টিঁয়া দি দুসরা কেজি ঘরর মাঝে আম নিয়ে গেলাম। তেসারা বার আবার একই দোয়ানত আইয়েরে কুতুপালং বাজারর মাঝে 1 কেজি আবার আম লই গেলাম। আবার গত হালিয়া যেত্তে ক্যাম্পর জমিনর মধ্যে মাহফিল গরিবল্লাই, কুতুপালং জমিনর মাঝে যেত্তে মাহফিল গরিবল্লাই গল্লিলাম, ডান ঢাকত্তুন আম দেহা যার, বাম ঢাকত্তুন আম দেহা যার, ডান ঢাকত্তুন আম দেহা যার, বাম ঢাকত্তুন আম দেহা যার। এক আমওয়ালা যিবা আম বেচের ইবারে তিয়া গরাই হইদ্দে, আম কেজি হ টিঁয়া? আল্লার বন্দা হদ্দে, হুজুর, অনরে আঁত্তু আমর কেজির দাম হইতে শরম লাগের। আঁত্তু মনে হদ্দে আম ইন বিয়াগ্গুন অনর হইল্লা ভরি গলাই দিবল্লা। আঁই হইদ্দে, কিয়া, অনে আমর দাম হইতে কেল্লা অনত্তু শরম লাগের? হুজুর, আঁর হায়াতর মধ্যে আঁর ঘরর মাঝে এত বড় বড় আম গাছ আছিল, আঁর ঘরর ঢাহে, আঁর বাজারর মধ্যে, দোয়ানর মধ্যে হনদিন 100 টিঁয়ার আম বেইচ্ছি বুলি হনদিন রেকর্ড দেহাই ন ফারিবো। যে মানুষ্যার ঘরর মাঝে উগ্গুয়া আম গাছ ন, হয়েকগুয়া আম গাছ আছিল, আম হনদিন বেচা কিনা গরা ন ফরে। এ বন্দায় হদ্দে, হুজুর, এ আমর বস্তা লইয়েরে আজিয়া আঁত্তুন কুতুপালং ক্যাম্পর জমিনর মাঝে আজিয়া আঁত্তুন আম বিয়ারি বনি যাগই। যে আম গাছর মাঝে ধরিয়রে আল্লার কুদরতর মাধ্যমে, কুদরতর বাতাস দি, কুদরতর ফানি দি, কুদরতর জোর দি, যে আম ফাগিয়রে গাছত্তুন লটকি লটকি ফরেদ্দে, মেটির মাঝে ফরেদ্দে, বাঘে, শিয়ালে, আতিয়ে হাই বাদে, বাসের দিন বিয়াগ্গুনত্তুন দুসরা বার আমর চারা ফরি যারগই। নাইজ্জল গাছত্তুন নাইজ্জল ফরিয়রে জমিনর মাঝে আবার দুসরা বার নাইজ্জল গাছর চারা ফরি যারগই। টাম গাছত্তুন টাম ফাগিয়রে ফরিয়রে দুসরা বার টাম গাছর চারা ফরি যারগই। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, এন এক্কান জমিন, যে জমিনর মধ্যে হনো জিনিসর কমতি ন আছিল। আম বেচেদ্দে ইবাত্তুন হনদিন আম বেচা ন ফরে, নাইজ্জল বেচেদ্দে ইবাত্তুন হনদিন নাইজ্জল বেচা ন ফরে, চুল হাডেদ্দে ইবাত্তুন হনদিন চুল হাডা ন ফরে, গুরা ফানর দোয়ান লই বই থাইক্কে দে ইবাত্তুন হনদিন ফানর দোয়ান বেচা ন ফরে। এন্দিল্লা এক্কান আল্লার নিয়ামতে ভরপুর এক্কান দেশরে ফেলাই আইয়রে স্বর্ণর দোয়ানর মহব্বত ফরিয়রে দেশর হতা ফরাই ফেলাইয়ো। ফাইকারি দোয়ানর মহব্বত ফরিয়রে দেশর দোয়ানর হতা ফরাই ফেলাইয়ো। এরিয়ার জমিনর মসজিদ মাদ্রাসা মক্তবর মহব্বত, মরকজর মহব্বতত ফরি গিয়রে দেশর এন এন মরকজর জমিনে হাঁদের, যে জমিনে আজিন্না বিন্না ডাক দের ফান লাগের, যে মসজিদর জমিনে আজিন্না বিন্না ডাক দের ফান লাগের, যে বুহারির দরস দিয়ো দে বড় বড় জাগা অলে, কুরআনর দরস দিয়ো দে জাগা অনে ডাক দের ফান লাগে। ও আরকানর মুসলমান অল, হাই ফরিষ্কার জমিনরে কাফের অক্কলর জুতা দিয়রে আর হদিন ফইজ্জন্ত লর হারা ফাইবা? আঁর সিনার মাঝে বুহারি শরীফর দরস দিয়ো দে মুহাদ্দিস সাব হুজুরে, আঁর সিনার মাঝে তিরমিজি শরীফর দরস দিয়ো দে মুহাদ্দিস সাব হুজুরে, আঁর সিনার মাঝে ফতোয়ার দরস দিয়ো দে মুফতি সাব হুজুরে, আঁর সিনার মাঝে কুরআনে করিম মুখস্থ গরায় দে হাফেজে কুরআন অক্কলে, আঁর সিনার মাঝে বারবার কদম দিয়ো দে তিন চিল্লার সাথী অলে, ও তবলিগি সাথী অল, আঁই মরকজর জমিনল্লা এক ফুড়া দতত্তু চিন্তা ন লাগের নে গিয়া? ও আরকানর মুসলমান অল, হাফেজে কুরআন অল, যে জাগার মাঝে কুরআনর দরস দিয়ো জমিনল্লাই তত্তুন এক্কা গরি ফেট ন ফুরের নাইয়া? ও দুনিয়ার মুসলমান অল, আল্লাহ হদ্দে কুরআনে কারিমের মধ্যে, "وأعدوا لهم ما استطعتم من قوة"। আল্লায় অনরে যে শক্তি দিয়ে, যে তাকত দিয়ে, এ তাকতরে এস্তেমাল গরিয়রে সহি তরিকা লইয়রে অনর হক অনত্তুন আদায় গরিবল্লা, অনর হক অনর জমিন যিয়ান আছে অনর হাতর মুডর ভিতরে আইবল্লা, জমিন ইয়ানর মালিক বনিবল্লা, হয়তো অনত্তুন আমলর মাধ্যম দিয়রে তৈয়ারি লওয়া ফরিবো, হয়তো অনত্তুন এন্দিল্লা অস্ত্রর মাধ্যম দিয়রে অনত্তুন তৈয়ারি লওয়া ফরিবো, হয়তো অনত্তুন সরু সামানর মাধ্যম দিয়রে তৈয়ারি লওয়া ফরিবো। যাত্তুন যেন্দিল্লা সম্বল আছে, যেন্দিল্লা তাকত আছে, আল্লায় কিছু মানুষ অক্কলরে হাতর মাঝে শক্তি বাড়াই দিয়ে, কিছু মানুষ অক্কলরে ঠেঙর মাঝে শক্তি বাড়াই দিয়ে, কিছু মানুষ অক্কলরে আল্লাহ তাআলা আকলর মাঝে শক্তি বাড়াই দিয়ে, আকলওয়ালা আকল দিয়রে সিয়াসত গরিবো, হাতওয়ালা হাত দিয়রে ময়দানর মাঝে মেহনত গরিবো, ঠেংওয়ালা ঠেং দিয়রে ময়দানর মাঝে মেহনত গরিবো। আর কিছু মানুষ অক্কলরে চোকর ফানি দিয়ে, এ চোকর ফানির মাধ্যম দিয়রে আল্লাহর দরবারর মধ্যে খেদমত গরিবো। আল্লাহ, এ জমিন ইয়ানর মধ্যে কুরার গুস্ত, মোষর গুস্ত, গরুর গুস্ত, ছঅলর গুস্ত, দুরর গুস্ত ফালিও, দুরুস কুরা ফালিও। আরকানর জমিনর মধ্যে আম খাজি দিয়রে, মরিচ সুরা দিয়রে এক বেলা খানা খাই দে, এ খানার হতা হনদিন ফরাই ন ফারি আল্লাহ। হায় আল্লাহ, আরকানর জমিনর মাঝে শুধু মরিচ সুরা দি খাইয়ে দে, আম খাজি দি, টাইন খাজি দিয়রে, বায়ন ফুরা দিয়রে, বায়ন বত্তা দি খানা খাইয়ে দে। আরকানর মুসলমান, এডে যদি ছঅলর দুরুস খালিও, গরুর দুরুস খালিও, ডঁর ডঁর গরু জর গরাই, মরিচ জর, এন্দিল্লা মোষ জর গরাই গরাই যদি এডে গুস্ত সালন দি ভাত খালিও, আরকানর একদিনর ডাইল দিয়রে ভাত খাইয়ে দে, খানার হতা হনদিন ফরাই ন ফারিবো। এহতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, আল্লাহ হদ্দে, وأعدوا لهم ما استطعتم من قوة। ও শক্তি আছে দে মুসলমানর মাইয়াফুয়া মরতফুয়া, অনর শক্তি অনুযায়ী যদি অনর শক্তিরে যদি অনে ব্যবহার ন গরদ্দে অইলে, সারা জীবন ফারনর কুরার মতো গিরার ভিতরে বন্দি থাকিবা, এ জমিনর খুশবু হনদিন ন ফাইবা। ও দুনিয়ার মুসলমান অল, আঁই এদ্দনে মনে গইজ্জিলাম, এ জমিন ইয়ানত্তুন কাফের দুই দলে সংঘর্ষ অইরে হনো এক দল ধ্বংস অই যাইবো। আজিয়ার প্রতিবেদনর মধ্যে, ফেসবুকর মাঝে দেখিলাম, যারা মুসলমান অক্কলর ঘর খারা, বাড়ি খারা, তর খারা গইজ্জিল, এ কাফেরর লিডার কেন আজিয়া দেশ পরিচালনা গরিবল্লা, দেশর রাজা বনিবল্লা চার বলি হর নাউজুবিল্লাহ। ও মুসলমান অল, যে উদ্দেশ্যে দেশ ত্যাগ গরিয়রে আরেকজনর জমিনত গিয়ে গই, জমিন ইয়ান তো কাফের অক্কলে হুকুমত গরিবল্লা তৈয়ারি লর। ও মুসলমান, যে দেশর মাঝে হুকুমত চালাইবল্লা, রিয়াসতগিরি চালাইবল্লা, দেশ ত্যাগ গরিয়রে তৈয়ারি লইবল্লা আইস্য, দেশ ইয়ানর মাঝে কাফের হুকুমত গরিবল্লা নতুন রাজা মিয়ং লাইঙরে বানাইবল্লা চার, নতুন রাজা হিসাবে রাজা ঘোষণা দিয়রে দেশ চালাইবল্লা চার। ও মুসলমান, তোর ভিতরে এখনো পর্যন্ত গায়রত ন আইয়ের নে? জমিন যিয়ানর মাঝে ঠেং দিতো লাগ্গে ইয়ান তো তোঁয়ার জমিন ন। যে জমিনর মাঝে বাতাস খাইতো লাগ্গে ইয়ান তো তোঁয়ার জমিনর বাতাস ন। যে জমিনর বাজারত যাইয়েরে বারবার বাংলাদেশি মুসলমান অলরে হষ্ট দিতো লাইগ্যো, ইতারার জমিন ব্যবহার গইত্তো লাইগ্যো, ইতারার রাস্তা ব্যবহার গইত্তো লাইগ্যো, জমিন ইয়ানর মাঝে ফেস্রাব গইত্তো লাইগ্যো, ফেহানা গইত্তো লাইগ্যো। জমিন ইয়ান তো অনর জমিন ন, এ জমিনর তো কিছুদিনল্লা আল্লাহ তাআলা এই দেশর মানুষর মালিক বানাই দিয়ে। আরেকজনর জমিনর হতদিন ফেস্রাব গরিবা, হতদিন ফেহানা গরিবা? নিজরত্তুন যে দেশর মধ্যে নিজর নাকি হাইট্টে, এ দেশ ইয়ানর মাঝে যাইবল্লা ফত্যি উগ্গা মুসলমানত্তু তৈয়ারি লওয়া ফরিবো না নাকি ন ফরিবো? ও দুনিয়ার মুসলমান, তৈয়ারি হনো বেগ্গুনে অস্ত্র দি তলোয়ার দি লইবো দে ন। কিছু মানুষ অলে তলোয়ার দিয়রে তৈয়ারি লইবো, কিছু মানুষ অক্কলে অস্ত্র দিয়রে, দিল্লাত হাতিয়ার দিয়রে তৈয়ারি লইবো, আর কিছু মানুষ অক্কলে তলোয়ার ধইজ্জে দে, হাতিয়ার ধইজ্জে দে, অস্ত্র ধইজ্জে দে মানুষ অলরে মদত গরিবো, আর কিছু মানুষ অলে সিয়াসত দিয়রে রাস্তা দেহাই দিবো, রাস্তা বাতলাই দিবো। মুরব্বি অল, বুড়া মানুষ অলে আল্লাহর দরবারত দোয়া গরিবো, মাইয়াফুয়া অলে আল্লাহর দরবারত দোয়া গরিবো। এক একজন এক এক আমলত মাঝে ফরিয়রে যদি আরকানর জমিনর মালিক বনিবল্লা চেষ্টা ন গরিদ্দে অইলে, এহন তো 10 বছর, আগে আইস্যে দিন তো ইনত্তুন 30 বছর, 40 বছর, অনে টার্গেট ধরো, অনর আমল ইয়ান যদি জারি রাখো, সামনে আরো 40 বছর ন, আরো 100 বছর থাকিলেও আঁই দনে জমিনর মালিক বনি ন ফাইজ্জুম। যদি উগ্গুয়া হাদিসর ছোড টুকরা যদি বুঝো ন থাকে, ও জুয়ান মরতফুয়াইন অল, মাইয়াফুয়াইন অল, অনে হনদিন ইহুদির মতো, খ্রিস্টানর মতো চুল হাড়ি ন ফারিবা। ও বাপ, অনে যদি হাকিকি বাপ অইয়ন দে অইলে, ও মা, অনে যদি হাকিকি মা অইয়ন দে অইলে, অনর ফুজ্জিয়াইন্দর হক আদায় গরইয়া মা বইন্নন দে অইলে, ফুজ্জিয়াইন্দর হক আদায় গরইয়া বাপ বইন্নন দে অইলে, অনে হনদিন আল্লার নবীর হাদিস ইবা ফুননর ফরে অনর ফুজ্জিয়াইন্দর মাথার মাঝে খ্রিস্টানি চুল হাডারে হনদিন ফছন্দ ন গরিবা। ও দুনিয়ার মেরে মোহতরম দুস্ত বুজুর্গ, আল্লার নবীর তিন ধরনর চুল হাডানর এজাজত, ওফর আলিম্মা জুম্মা। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, আঁই অনর মরতফুয়ায় যে মাথার মাঝে খ্রিস্টানর মতো চুল হাডিয়রে রাস্তা আগাগুড়া বেড়ার, অনে আল্লার নবীর তিন ধরনর চুল হাডার ভিতরে এ চুল হাডারে হনদিন অনে মিলাই ন ফারিবা। আঁই অনে বাফ অনর ফরে, মা অনর ফরে, ভাই অনর ফরে, আঁই অনে চাচা অনর ফরে, মঅ অনর ফরে, আঁই অনে জেডা অনর ফরে, সমাজর জিম্মাদার অনর ফরে, আঁই অনর ফুয়ার মাথার মাঝে খ্রিস্টানি তরিকার চুল হাডা কেনগরি বরদাস্ত গরি? আল্লার নবীর হাদিস ইবা হন্দিলা হইত ফারনে? من تشبه بقوم فهو منهم। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, হনো জাতি যদি, হনো মানুষ যদি হনো জাতির কালচাররে যদি, হনো জাতির লেবাসরে যদি ফছন্দ গরেদ্দে অইলে, হনো জাতির লড়াচড়ারে যদি ফছন্দ গরেদ্দে অইলে, হনো জাতির যদি এন্দিল্লা মাথা অইতে লইয়েরে ঠেং ফইজ্জন্ত ফুশাকরে ফছন্দ গরি ফুশাক ইবা যদি এখতিয়ার গরেদ্দে অইলে, আল্লার নবী ফরমার, মানুষ ইনরে কিয়ামতর ময়দানর মধ্যে ওই জাতীয় মানুষ যিনর ফুশাকরে মানুষ ইবা এখতিয়ার গইজ্জে, মানুষ ইবার ফোঁয়ারে বলে হাশর গরিবো, নাউজুবিল্লাহ। যে জাতর ফ্যাশনরে এখতিয়ার গইজ্জো, মুসলমানি ফ্যাশন যদি এখতিয়ার গইজ্জো দে অইলে মুসলমানর ফোঁয়ারে হাশর অইবো। আঁই অনে যদি খ্রিস্টানর ফ্যাশন যদি এখতিয়ার গইজ্জি দে অইলে, ইহুদি অলর ফ্যাশন যদি এখতিয়ার গইজ্জি দে অইলে, বদ্দিন অলর ফ্যাশন যদি এখতিয়ার গইজ্জি দে অইলে, আঁই অনর হাশর বলে বদ্দিনি মানুষর ফোঁয়ারে অইবো, নাউজুবিল্লাহ। এতল্লা মেরা মোহতরম দুস্ত বুজুর্গ, ফরদানশীন মা বইনাইন অল, দিন দিন মানুষ অল বদ্দিনর মিক্কা যাদ্দে, দিনদারিয়তর মিক্কা আইয়েদ্দে দেহা ন যার। তবলিগিওয়ালা ঘর হাইন্দিয়া তবলিগ গরনর ফরিও ঘরর ভিতরত্তুন জেনার গুনা বাইর গরি ন ফারের। উলামায়ে কেরাম অক্কল সমাজর মধ্যে ঘরে ঘরে আলেম অনর ফরে, মুফতি সাহেব অনর ফরে, মুহাদ্দিস সাহেব অনর ফরে, ডক্টর ইঞ্জিনিয়ার অনর ফরে, মাস্টার ডাক্তার অনর ফরেও আঁই অনর ঘরর ভিতরে দিন দিন ইহুদি, নাসরানি, খ্রিস্টানর তরিকা বাড়েদ্দে বাদে হমেদ্দে নাই। তাইলে বুঝা যাদ্দে, এ জমানা চলেদ্দে ইয়ানর মধ্যে মাদ্রাসা বেশি অইয়্যে দে ন, মাদ্রাসা হমি যার গয়া। এতল্লা মেরা মোহতরম দুস্ত বুজুর্গ, রমজানর মতো এত বড় এক্কান দামি এবাদতর সময় আঁই অনত্তুন গুজরি যনর ফরে আল্লাহ তাআলা লাম্বা ডঁর ডঁর গুনার মাঝে শামিল অইবার আগে আগে আঁই অনরে এক্কান ওয়াজর মাহফিল হাদিয়া দিয়ে। এ ওয়াজর মাহফিল হাদিয়া ফঅনর ফরিও এখনো ফইজ্জন্ত গলিয়ে গলিয়ে মোবাইল চাইদ্দে, ও মুসলমানর মাইয়াফুয়া মরতফুয়া, এখনো ফইজ্জন্ত দোয়ানর মাঝে বই থাইক্কি দে মুসলমানর মাইয়াফুয়া মরতফুয়া। হয়তো আজিয়ার মাহফিল ইয়ান আঁই অনল্লাই বুলি শেষ মাহফিল অইত ফারে। আগামী হালিয়া ফজরর নামাজর ফরে হন মানুষর ঘোষণা মাইকর মাঝে এলান দে ন জানি, হন মানুষর মউতর খবরগান ইমাম সাহেবে, মুয়াজ্জিন সাহেবে মাইক ধরিয়রে এলান দে ন জানি। এহতল্লাই কুরআনর মাহফিল যদি অনর সামনে যদি ফইজ্জে দে অইলে, এ কুরআনর মাহফিল ইয়ান অনর জীবনর শেষ মাহফিল মনে গরি যদি অনে কুরআনর মাহফিলরে যদি মহাব্বতর নজরে চন দে অইলে, কুরআনর মাহফিলরে যদি অনে মহাব্বতর নজরে সময় দন দে অইলে, আল্লাহ পাক রব্বুল আলামিন অনরে 2 ঘন্টা, 1.5 ঘন্টা, 1 ঘন্টার উসিলায় আল্লায় কিয়ামতর ময়দানর মধ্যে এ 1 ঘন্টা ইয়ানরে নাজাতর উসিলা বানাই দিত ফারে, আলহামদুলিল্লাহ। এহতল্লা মেরে মোহতরম দুস্ত বুজুর্গ, এখনো ফইজ্জন্ত আঁরা যারা বাইরে আঁডাত আছি, আঁরা ওয়াজর ময়দানত যাইয়ুম দিরি, একটু ফরে গরি যাইয়ুম দিরি। এন হগে এখনো ফইজ্জন্ত যারা আঁডাত আছি, বইঢাত আছি, এক এক জাগার মধ্যে, আল্লায় বেগ্গুনরে ওয়াজর ময়দানর মাঝে হষ্ট অইলেও 1 ঘন্টা 1.5 ঘন্টা সময় ইন চোখ হাডি দিবল্লা আল্লাহ বেগ্গুনরে তৌফিক নসিব ফরমাউক, আমিন। তইলে মেরে মোহতরম দুস্ত বুজুর্গ, ফরদানশীন মা বইনাইন অল, আঁরা ওয়াজ ফরা কায়েম গইজ্জি দে হারে রাজি গরিবল্লা? জুমার নামাজ ফরিদ্দে, ফাঁচ ওয়াক্ত নামাজ ফরিদ্দে হারে রাজি গরিবল্লা? নিজর ফুজ্জিয়াইন্দরে সুন্দর তরিকা লইয়েরে, হাবাইবল্লা নিজর হাতর সুন্দর, ঠেঙর সুন্দর বেগ্গুন বাদ দিয়োরে, নিজর কিয়াইলর বেতা উদ্দে ধরা উডেদ্দে ইন ন চাই, নিজর ফুজ্জিয়াইন্দল্লা দিনকে দিন আঁরা মেহনত গরিদ্দে, হারে রাজি গরিবল্লা? তবলিগত যাইদ্দে হারে রাজি গরিবল্লা? ওয়াজ হইদ্দে ফুনিদ্দে হারে রাজি গরিবল্লা? আল্লারে রাজি গরিবল্লা। এ আল্লাহ রাজি অদে কিছু আমল অক্কল আছে। আল্লার নবী রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার, হযরত আবু হুরাইরা রাদিয়াল্লাহু তাআলা আনহু ফরমাদ্দে, হদে আল্লাহ তাআলা বলে মানুষর লই তিন্নান জিনিসর লই আল্লাহ তাআলা রাজি অ, আলহামদুলিল্লাহ। অইন্য অইন্য হাদিসর মাঝে এক এক রাজামন্দির হতা আছে। সূরা ফুরকানর মাঝে 15 কিসিম্মা মানুষর হতা আছে, আল্লায়ে কুদরতর বুকর মাঝে জাগা দিবো, আলহামদুলিল্লাহ। আর এই হাদিস যিবা আঁই অনরার সামনে ফেশ গইজ্জিলাম, মুসলিম শরীফর হাদিস, হযরত আবু হুরাইরা রাদিয়াল্লাহু তাআলা আনহু রিওয়ায়াত গরের। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইয়ে দে, এই হাদিসর মাঝে আল্লায়ে বলে তিন্নান জিনিস লইয়েরে বন্দার লই কি অ যে রাজি অ। আল্লাহ রাজি অদে জিনিস ইন যদি আঁই ফুনি আমল গরিদ্দে অইলে, আল্লাহ আঁর লই রাজি অইবো না নাকি ন অইবো দে? আল্লাহ রাজি অদে আমল যদি আঁই শিকিয়োরে আমল গরি ফারিদ্দে অইলে, আল্লাহ রাজি অইবো না নাকি ন অইবো যে? এতল্লাই আল্লারে রাজি গরিবার নিয়ত যদি আঁই অনর দিলর ভিতরে থাকেদ্দে অইলে, তিন্নান জিনিস যিনে আল্লারে রাজি গরিত ফারে, যিন আমল গইল্লে, এই তিন্নান জিনিস এক্কা গরি আঁরা শিকি লই। 1 নম্বর, قال رسول الله صلى الله عليه وسلم: إن الله يرضى لكم ثلاثا. আল্লাহ তাআলা অনরার লই, আঁরার লই তিন্নান জিনিস লইয়েরে রাজি অই যাগই। ويكره لكم ثلاثا. আর তিন্নান জিনিস লইয়েরে আল্লাহ নারাজ অগি দেহা, আল্লাহ ফছন্দ ন গরে। যে তিন্নান জিনিস লইয়েরে আল্লাহ আঁই এদ্দে অনর লইয়েরে রাজি অই যাইবোই। এর ভিতরে ফইলা 7 নম্বর যিয়ান আছে, 1 নম্বর যিয়ান আছে, ইয়ান অইলদে কি হইত ফারন মেরা মোহতরম দোস্ত বুজুর্গ? أن تعبدوه. 1 নম্বর অইলদে দুনিয়ার জমিনর মাঝে আল্লাহ একজন ছাড়া হনো কিয়র এবাদত ন গরন, আল্লাহ একজনরে এবাদত গরন। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, আল্লারে যদি এবাদত গরে, পৃথিবীর হনো কিয়রে যদি এবাদত ন গরেদ্দে অইলে, দুনিয়ার জমিনর মাঝে কিছু জাত অলে গাছ ফুজা গরে, বাঁশ ফুজা গরে, অইন ফুজা গরে, ফানি ফুজা গরে। আর কিছু জাত অল আছে দে, গরুরে ফুজা গরে, বেলরে ফুজা গরে, চাঁদরে ফুজা গরে, বটগাছরে ফুজা গরে। আর কিছু জাত আছে দে, অইনরে ফুজা গরে, মেরা মোহতরম দোস্ত বুজুর্গ। আল্লার নবী ফরমার, আল্লাহ ছাড়া হনো কিয়রে এবাদত ন গরে, একমাত্র আল্লাহ পাক রব্বুল আলামিনরে এবাদত গরে। اسجدوا لله, আল্লাহ একজনরে সজিদা গরো, সজিদার মালিক একমাত্র আল্লাহ। আল্লাহ ছাড়া হনো কিছুরে সজিদা ন দে। এবাদত আল্লাহ বাদে হনো কিয়রে ন গরে। এই আমল্লান যদি হনো জাতির ভিতরে ফা যাদ্দে অইলে আল্লাহ বলে বন্দা অল ইনর লই রাজি অই যাগই, আলহামদুলিল্লাহ। আবার হই আলহামদুলিল্লাহ। আবার হই আলহামদুলিল্লাহ। তিনবার কা আলহামদুলিল্লাহ হই, ইয়ান উগ্গা হতা নাই? আঁরা একমাত্র হারে সইজদা গরি দে? আচ্ছা, আঁরা যারা মুসলমান অক্কল ইয়র মাঝে হাজির অইয়ি, হনো কিয়রে যদি 50 লক্ষ বা 50 কোটি দিয়ুম এন হইলেও, বটগাছরে আঁরা হনোদিন সইজদা গরিয়ুম? বেলরে হনোদিন সইজদা গইজ্জুম? চাঁদরে হনোদিন সইজদা গইজ্জুম? ফানিরে হনোদিন সইজদা গইজ্জুম? গাই গরুরে হনোদিন সইজদা গইজ্জুম? মাজারত হনোদিন সইজদা গইজ্জুম? মুর্দারে হনোদিন সইজদা গইজ্জুম? সইজদা একমাত্র হাল্লা? এতল্লাই মেরা মোহতরম দোস্ত বুজুর্গ, মুসলমান হদে ইবা যদি এক আল্লাহ ছাড়া দুনিয়ার হনো জমিনর মাঝে হনো কিয়রে যদি সইজদা ন গরেদ্দে অইলে, এক আল্লাহ ছাড়া হনো কিয়রে যদি এবাদত ন গরেদ্দে অইলে, এক আল্লার এবাদত গরেদ্দে অইলে, মেরা মোহতরম দোস্ত বুজুর্গ, ইবার ভিতরে যদি হনো আমল যদি ন থাকেদ্দে অইলে, শুধু আল্লার এবাদত ছাড়া আর হনো কিয়র এবাদত ন গরে। ইবা সদকা গরিবল্লা সুযোগ ন ফা, এগানা গুষ্টির লইয়েরে সম্পর্ক জুড়াইবার সুযোগ ন ফা। মসিবতত ফইজ্জে দে মানুষ ইবারে উদ্ধার গরিবল্লা সুযোগ ন ফা, বিয়ারাইম্মা মানুষরে ইয়াদত গরিবল্লা সুযোগ ন ফা, দেখভাল গরিবার সুযোগ ন ফা, দুইজনর মাঝখানে বিচার গরি দিবল্লা সুযোগ ন ফা। হে একমাত্র আল্লারে এবাদত গইজ্জে দে ইয়ানর উসিলায়। আল্লাহ চাইলে আল্লাহ তাআলা মানুষ ইবাল্লা রাজি অয়, বাদ বাকি বেগ্গুনরে আল্লাহ মাফ গরি দিত ফারে, আলহামদুলিল্লাহ। এতল্লা মেরে মোহতরম দোস্ত বুজুর্গ, এ মুসলিম শরীফর হাদিসর মুহাদ্দিসিনে কেরাম অক্কলে ব্যাখ্যা দের, মেরে মোহতরম দোস্ত বুজুর্গ, যে তিন্নান শব্দ দিয়রে আল্লার রজামন্দি হাসিল গরা যাইবো হয়ে, এর ভিতরে 1 নম্বর, أن تعبدوا, আল্লাহ তাআলা একমাত্র একজনর এবাদত গরন, যিবা এবাদতর লায়েক, ইবা ছাড়া আর হনো কিয়র সামনে যাইয়েরে মাথা ন ঝুকান। এতল্লা মেরে মোহতরম দোস্ত বুজুর্গ, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিসর মধ্যে ফরমার, أقرب ما يكون العبد من ربه وهو ساجد। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, এন এক্কান জাগা আছে নমাজর ভিতরে, এন এক্কান স্থান রাইক্কে, এন এক্কান টাইম রাইক্কে, যে টাইমান মানুষ সজিদা দে, এই সজিদা দে দে টাইম ইয়ানর মাঝে যদি হনো বন্দা আল্লারে যদি আল্লাহ, আল্লাহ মহব্বতর সাথে যদি জবানত্তুন উচ্চারণ গরি ফারে দে অইলে, আল্লারে যদি জবান দ্বারা আরবির মধ্যে যদি সজিদাত যাইয়েরে নফল নমাজ অইলেও, ফরজ নমাজ অইলেও, তসবিহ আদায় গরনর ফরে যদি অনে আল্লাহ, সুবহানা রব্বিয়াল আলা, এ তসবিহ যদি একবার অইলেও আল্লারে মহব্বতর নজরে যদি অনে সুবহানা রব্বিয়াল আলা যদি অনর মুখত্তুন বাইর গরি ফাইজ্জো দে অইলে, আল্লাহ বলে বন্দা ইবার লই সারা জীবনর লইয়েরে রাজি অই যাগই, আলহামদুলিল্লাহ। এতল্লা মেরে মোহতরম দোস্ত বুজুর্গ, আঁরার আকাবিরিন হযরত অক্কলে, মুফাসসিরিনে কেরাম অক্কলে ফরমার, অনত্তুন এক্কান যদি কঠিনত্তু কঠিন মুসিবত যদি অনর মাথার মাঝে আইয়েরে ফোঁইছে গই দে অইলে, বেশি কঠিন মুসিবত আইয়েরে ফোঁইছে গই, যিয়ানর সমাধান মাঝি সাহেবর সামনে যাইলেও ফা ন যা, হেড মাঝি সাহেবর সামনে যাইলেও ফা ন যা, মুহাদ্দিস সাহেবর সামনে যাইলেও ফা ন যা, মুফতি সাহেবর সামনে যাইলেও ফা ন যা, সিআইডি সাহেবর সামনে যাইলেও ফা ন যা, পুলিশ মহোদয়র সামনে যাইলেও ফা ন যা। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, অনে যেত্তে সজিদা দিবা, এ সজিদা ইবা জমিনর মাঝে দিয়ে দে ন, আল্লাহ তাআলার কুদরতর ঠেঙর উঅরে সজিদা দিয়ে দে, সুবহানাল্লাহ। আল্লার নবী ফরমার, أقرب ما يكون العبد من ربه وهو ساجد। বান্দা যত আমল দিয়রে আল্লার বেশি হাঁছত্তুন ফা, আল্লার বেশি হাঁছে গরি ফারে, যেদুন এবাদত অক্কল আছে, সমস্ত এবাদত অলর ভিতরে সজিদা দে দে জাগা যিয়ান আছে, বন্দা যেত্তে সজিদা দিবো, আল্লাহ তাআলা বলে বন্দার লইয়েরে বলে একেবারে হাঁছা অই যাগই, আলহামদুলিল্লাহ। ও দুনিয়ার মুসলমান অল, অনে যার হাঁছে বিচার দিবল্লা গিয়ো, মানুষ ইবারে যদি অনত্তুন যদি হাঁছত্তুন ফাইতো মনে হঅর দে অইলে, যে হাঁছে ফঅনর তরিকা যিয়ান আছে, ইয়ান লইয়েরে যদি অনে মানুষ ইবারে হাঁছে ফাইয়ো দে অইলে, অনর মনর হতা যদি অনর মুখত্তু যদি অনে বাইর গরি ফাইজ্জো দে অইলে, অনর মসলা ইয়ান সমাধান অইতে আর বেশি দেরি ন লাগিবো। আর আল্লাহ পাক রব্বুল আলামিনরে যদি অনে সজিদা দিয়রে যদি বেশি হাঁছত্তুন লত ফন দে অইলে, আঁই এদ্দে অনর যত বড় মুসিবত হক না কেন, মানুষে জুলুম গরের অনরে, নাহক অনরে কতল গরিবল্লা দোঁরার, নাহক মারিবল্লা দোঁরার, নাহক জুলুম গরিবল্লা দোঁরার, নাহক তরিকা লইয়েরে অনরে দুনিয়ার জমিনত্তুন নাস্তানাবুদ গইত্তো চার, অনর সম্পদ নষ্ট গরিবল্লা চার, অনর মাল দৌলত নষ্ট গরিবল্লা চার, অনর ফুজ্জিয়াইন্দর উঅরে আঘাত আনিবল্লা চার, অনর সম্পদ হারি লইবল্লা চার, ডাহাইটর হুঙ্কার দেহা যার, ডাহাইটর এন্দিল্লা অনর মোবাইলর মাধ্যম দিয়রে অনরে হুঁশিয়ারি গরেদ্দে দেহা যার, অনর ফুজ্জিয়াইন্দল্লা বিয়া শাদি গরিবল্লা টাইম অই গিয়ই, এখনো ফইজ্জন্ত খরচ মিলাই ন ফাইত্তো লাইগ্গো। জালেম অলে যৌতুক তোয়ার দিয়ানল্লাই অনর ফুজ্জিয়াইন্দরে বিয়া দিবার মতো মৌকা দেহা ন যার, অনর ফুজ্জিয়াইন্দল্লা বুলিয়রে বিয়া শাদি দিবল্লা সুন্দর তরিকা দেহা ন যার, সুন্নতর তরিকা দিয়রে বিয়া শাদির ব্যবস্থা গরিবল্লা হনো তরিকা দেহা ন যার। ও বন্দা, দুই রাহাত নমাজ ফরিবার সমত অনে যেত্তে লাম্বা লাম্বা সজিদা দিবা, সজিদার বাড়ি ন গইজ্জো, অনে নফল নমাজর মধ্যে লাম্বা লাম্বা সজিদা দিবা। এ সজিদা দি বন্দা, অনে যদি একবারও যদি চকুর ফানির ফোঁড়া বাইর গরি ফাইজ্জো দে অইলে, আল্লাহ তাআলা অনর মাকাসাদে হাসানারে ফুরা গরি দিবো, আলহামদুলিল্লাহ। এতল্লাই মেরে মুহতারাম দোস্ত বুজুর্গ, কিতাবওয়ালা ফরমাদ্দে, যে মানুষর কলব বেশি ফাত্তরর মতো গিয়ে, যে মানুষর কলব ইয়ান ফাত্তরর মতো গিয়ে, সঙ্গদিল আদমি, ফাত্তরিলা মানুষ যদি বনি গিয়ে দে অইলে মেরে মুহতারাম দোস্ত বুজুর্গ, অনর কলবত্তুন, কলব ফাড়িয়রে চোখ দিয়রে যদি অনত্তুন ফানি বাইর ন অয় দে অইলে, অনে নফল নমাজর মধ্যে যে সজিদা দে, সজিদা যাইয়েরে অনে সজিদারে লাম্বা গরি দিবা। সুবহানা রব্বিয়াল আ'লা, সুবহানা রব্বিয়াল আ'লা, সুবহানা রব্বিয়াল আ'লা। মুহাব্বতের সাথে তিনবার ফরনর ফরে অনে যদি আরবির মাঝে অনত্তুন যে হনো দোয়া আয়, আরবির মাঝে যদি হঅ, রব্বিরহামহুমা কামা রব্বায়ানি সগীরা, রব্বিরহামহুমা কামা রব্বায়ানি সগীরা, রব্বিগফিরলি, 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 রব্বিগফিরলি। আয় আল্লাহ, আঁর নিজর গুনারে মাফ গরি দঅ, মা বাপ দুনুজনর গুনারে মাফ গরি দঅ, মা বাপ দুনুজনরে রহম গরো। যেন্দিল্লা আঁরে ছোডোবেলায় মা এদ্দে বাবা রহম গইজ্জে, আঁর মা বাপ দুনুজনরে এন্দিল্লা রহম গরো। এন হই হইরে মুহাব্বতর সাথে যদি সজিদারে লাম্বা গরি, লাম্বা গরি গরি অনে আদায় গরন দে অইলে, যে সজিদার মাঝে বাল হতা হঅ দে অইলে নমাজ ভাঙি যাইবো, আরবির মাঝে অনত্তুন যে দোয়া মুখস্থ আছে, এ দোয়া ইবা বার বার তেলাওয়াত গরিবা, বার বার মুখত্তুন এ দোয়া ইবা বাইর গরিবা। আল্লাহ পাক রব্বুল আলামিন অনর চোখ দিয়রে বলে গরগরাই ফানি বাইর গরিবা, আলহামদুলিল্লাহ। قلب شاکر دے مجھے اور رونے والی آنکھ دے، قلب شاکر دے مجھے اور رونے والی آنکھ دے، تاکہ میں روتا رہوں تیرے رضا کے واسطے۔ ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, আজিয়া আঁই দনে আল্লার দরবারর মাঝে দুই হাত তুলনর ফরেও, এ হাত তুইল্লি দে হাতর ফলাফল আঁই দনে ন দেখির। জেরফুয়া বিয়া দিবার সমত ফইসা নাই, নামাজ ফরিয়রে আল্লার দরবারত হাত উঠাইলে আল্লাহ পাক রব্বুল আলামিন ফেরত ন দিবো হয়। আঁত্তুন বেয়ারাম গিয়ই, বিবিত্তুন বেয়ারাম গিয়ই, ফুজ্জিয়াইন্দত্তুন বেয়ারাম গিয়ই। এ ফুজ্জিয়াইন্দর বেয়ারামর চিকিৎসার খরচ নাই। আল্লার দরবারত হাঁদিলে আল্লাহ দিবো হয়। কিন্তু আঁই হাত তুইল্লি চকুর দিয়রে, চোখ দিয়রে চকুর ফানি ফেলাইবার আঁত্তুন কাদের ন। আঁর সিনার ভিতরে এন কিছু জিনিস লুকায়া আছে, যে জিনিসে আঁরে আল্লাহ, আল্লার নাম্মান ফইজ্জন্ত সুন্দর গরি গালত্তুন বাইর অইতে ন দে, নাউজুবিল্লাহ। এতল্লাই মেরে মুহতারাম দোস্ত বুজুর্গ, নামাজর ভিতরে যাইয়েরে আঁই দনে সজিদার হালতর মাঝে যদি আল্লারে আল্লাহ, আল্লাহ মুহাব্বতর সাথে যদি হইত ফারি দে অইলে সুবহানা রব্বিয়াল আ'লা, সুবহানা রব্বিয়াল আ'লা, মুহাব্বতর সাথে যদি বার বার হয়, বার বার হয়, চকুর ফানি ন আহে, বার বার হয়, আরো দুইবার হইলাম, আরো তিনবার হইলাম, আবার হইলাম, আরো একবার হইলাম, আঁই দনর চোখ দিয়রে গরগরাই ফানি বাইর অইবো। সজিদাত যাই যদি আল্লারে মুহাব্বতর সাথে যদি আল্লাহ হই যদি আঁই দনে মাইয়াফুয়া মরতফুয়া যদি আল্লারে মুহাব্বতর সাথে ডাক দি ফারি দে অইলে, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, এন গরি গরি যদি নফল নামাজর মাঝে চকুর ফানি ফেলাই ফারি দে অইলে, আল্লাহ পাক রব্বুল আলামিন আঁই দনর এ নফল নামাজর বরকতে আল্লাহ আঁই দনর লই এন্দিল্লা হাছা অইবো। আল্লারে বার বার যদি হনো কিয় ডাকে দে অইলে, হাদিসর মধ্যে আছে, আল্লাহ হয়, "ও বন্দা, তুই আঁরে কিয়ল্লা ডাকর?" বন্দা আবার হয়, "আল্লাহ।" আল্লাহ হয় দে, "ও বন্দা, তোর মনর আশা আঁর সামনে পেশ গর।" তহন বন্দা আবার হয়, "আল্লাহ।" আল্লাহ হয়, "ও বন্দা, তোত্তুন কি লাগে দে আঁরে হ।" বন্দা আবার হয়, "আল্লাহ, লা ইলাহা ইল্লাল্লাহ।" আল্লার নাম্মান মুহাব্বতর সাথে যেতে বার বার উচ্চারণ গরে, আল্লাহ গায়েবি আওয়াজ দিয়রে বন্দার হাছে ফোঁছাই দে, বন্দা, তুই কি হইতে চঅ দে এক্কা আঁরে বুঝাই দে চা না। বন্দা তো আল্লাহর হতা ন বুঝের, বন্দা বারবার হয়, লা ইলাহা ইল্লাল্লাহ, আল্লাহ, আল্লাহ, আল্লাহ। বন্দা বারবার আল্লাহর নাম ধরে। আল্লাহ হইবো দে, ও বন্দা, তত্তু আঁই বারবার ফুছার গরির দে, জবান দিয়রে তুই বাইর গরিবার ক্ষমতা তোর হাছে নাই। আঁই আল্লায় বুঝি ফাইজ্যি, তোর সমস্ত জরুরিয়াতরে আঁই আল্লায় গায়েবি খাজানাত্তু ব্যবস্থা গরি দিয়ুম, আলহামদুলিল্লাহ। মেরা মোহতরম দোস্ত বুজুর্গ, জ্বলন্ত প্রমাণ যদি অনত্তুন দলিল লাগে দে অইলে, আঁরার হযরত উলামায়ে কেরাম অক্কলর মিক্কা নজর দিয়রে চাইবা, যে আলেমে 5000 টিঁয়া, 7000 টিঁয়া, 3000 টিঁয়া দিয়রে অনর মসজিদত খেদমত গরের, অনর মাদ্রাসার খেদমত গরের, আঁরার মাস্টর অক্কল এনজিওর মধ্যে সঁঅরি গরেদ্দে ভাইয়াইন অক্কল খেদমত গরেদ্দে, কমপক্ষে 15,000 টিঁয়া অইতে লইয়েরে 30,000 টিঁয়া ফইয্যন্ত উগ্গুয়া মাস্টরর ফেডর ভিতরে গলে, উগ্গুয়া মাস্টরর ফ্যামিলির ভিতরে গলে, এনজিওর মাঝে সঁঅরি গরেদ্দে, ইবার বেতন 15 অইতে লইয়েরে 20,000 টিঁয়া ফইয্যন্ত গলে, প্রাইভেট ফরাদ্দে ইবাত্তুন আরো বেশি গলের। আর উলামায়ে কেরাম অক্কল যিবার 12 আন বছর ফইয্যন্ত ফেলাই দিয়ে দে মাদ্রাসা, ইবা 12 বছর মা বাফরে ইনকাম গরি দি ন ফারে, ফুজ্জিয়াইন্দরে ইনকাম গরি দিবার সুযোগ নঅর। 12 বছর মারে হাবাই ন ফারে, বাবারে হাবাই ন ফারে। এরফরে আবার এন জাগার মাঝে খেদমত গরের, যে জাগার মাঝে মাস্টিয়া মিলি বেতন ফাদ্দে 4000, 5000, 7000, আবার ইন মাসর শেষে কামেল ভাবে বেতন ন ফার। 1 মাস ফরে, 2 মাস ফরে নিজর কামেল বেতনান ফুরাফুরি ভাবে ন ফার। তারফরেও আল্লাহ পাক রব্বুল আলামিনে এ উলামায়ে কেরাম অক্কলর কুর্তা যিবা আছে, ইবারে কেল্লা ডাক ফেলাইয়া ন বানা, ইবার মাথার টুপি যিবা আছে, ইবারে এক্কা ফাডা টুপি ন বানা, ইবার সেন্টার যিন আছে, ইনরে কেল্লা ফাডা সেন্টার ন বানা, ইবার শরীলর মাঝে কেল্লা ছাতা দেহা ন যার, আঁই এদ্দে অনত্তিন আরো কেল্লা ফরিষ্কার দেহা যার। একমাত্র ফইত্তে উডি মাদ্রাসার মাঝে 12 বছর ফন্না ফরিবার সময় এন এন রাইত অক্কল গিয়ই, যে রাত তালেবে এলেম অল 10টা বাজে অইতে লইয়েরে 4টা বাজে ফইয্যন্ত এ দুই চোখর হনদিন ঘুম ন দে, সুবহানাল্লাহ। এন ইমাম অল আছে, ফইত্তে উডি হাঁদের, আল্লাহ, ও আল্লাহ, আঁরে 7000 টিঁয়া বেতন দের, 3000 টিঁয়া বেতন দের, এন হই যদি আঁই অনর মসজিদ ফেলাই যার গই দে অইলে, হায় আল্লাহ, আঁরে 5000 টিঁয়া বেতন দের, এন হই যদি আঁই মাদ্রাসাত ইমামতি ন গরি, মসজিদর ইমামতি ন গরি, মসজিদ বাদ দিদ্দে অইলে, আঁরে 5000 টিঁয়া বেতন ইনে মাস্যো ঠিক মতো আদায় গরি ন ফারের এন হই, আঁই যদি মাদ্রাসাত তালা মারি যার গই দে অইলে, আঁর কামরার মাঝে যদি সিল গলাই দিয়রে যার গই দে অইলে, আঁই মুয়াজ্জিনি সঁঅরি যদি ছাড়ি দিদ্দে অইলে, ইমামতি খতিবগিরি সঁঅরি ছাড়ি দিদ্দে অইলে, অনর দ্বীনর কুঁড়ারে আর হনে চাবি ধরিবো? যুদ্ধর ময়দানর মধ্যে সাহাবায়ে কেরাম অক্কল যে সময় দলবদ্ধ অই যুদ্ধর ময়দানর মধ্যে কাফের অক্কল লইয়েরে লড়াই গরিবার লাগে, সাহাবায়ে কেরাম অক্কল প্রথমর মধ্যে ইবার যেঁত্তে ডান হাত শহীদ অই গিয়ে, বাম হাতে এ ঝান্ডা যিয়ান আছে ইয়ানরে বুকর মাঝে বজাই লইয়ে, আবার ডান হাতে যেঁত্তে শহীদ অই গিয়ে, মেরা মোহতরম দোস্ত বুজুর্গ, দুনো ঠেঙর এন্দিল্লা, দুনো ঠেঙর মালা দিয়রে চিবি ধইজ্যে, দুনো ঠেঙে যে সময় শহীদ অই গিয়ে, তহন মেরা মোহতরম দোস্ত বুজুর্গ, নিজর গালে, নিজর দুনো দাঁতে হঁরি ধরিয়রে ইসলামর ঝান্ডা যিয়ান আছে ইয়ানরে টিকাই রাইক্যিল নে নাকি ন রাকে? সুবহানাল্লাহ। ও দুনিয়ার মুসলমান অল, আঁরার ইতিহাস অইলদে সাহাবায়ে কেরাম অক্কলর ইতিহাস। অনে মাদ্রাসার বেতন কামেল ন ফাইলেও, ইমামতির কামেল বেতন ন দিলেও, টিউশনি গরাদ্দে ইবার কামেল বেতন আদায় গরির, মাস্টরি ফন্না ফরদ্দে ইবার কামেল বেতন আদায় গরির, মাদ্রাসাত ফরদ্দে ইবারে 200 টিঁয়া আঁই এদ্দে অনে ফিস দিবল্লা রাজি নঅর, ইমামতি গরেদ্দে ইবার ঠিক মতো বেতন আদায় গরিবল্লা আঁই এদ্দে অনত্তুন মনে ন হর, মাদ্রাসাত যিবা দ্বীনর কুঁড়িরে জিন্দা রাইক্যে, ইবার ঠিক মতো বেতন আদায় গরিবল্লা আঁই এদ্দে অনত্তুন তাকত দেহা ন যার। কিন্তু উলামায়ে কেরাম অক্কল ফইত্তে উডি উডি আল্লার দরবারর মাঝে দুই হাত তুলি যদি হয়, আয় আল্লাহ, আঁই যদি মাদ্রাসার লেগাম যদি ছাড়ি দিদ্দে অইলে, মক্তবর লেগাম ছাড়ি দিদ্দে অইলে, মরকজর লেগাম যদি ছাড়ি দিদ্দে অইলে, মাদ্রাসা মসজিদর লেগাম যদি ছাড়ি দিদ্দে অইলে, এ কওম ইনে দেশ হারাইয়েরে, নিজর ওতন হারাইয়েরে, এন এক্কান এক্কান জাগাত আগিয়্যো, যে জাগাত্তুন বাইরে নেলিলিও মুসিবতত ফরে, অর মিক্কা উডিলিও মুসিবতত ফরে, নিচর মিক্কা নেলিলিও মুসিবতত ফরে, উত্তর মিক্কা যাইলেও বিফদত ফরে, দক্কিন মিক্কা যাইলেও বিফদত ফরে, বিফদ ছাড়া আর হনো বিফদ নাই। আঁই যদি মাদ্রাসার রশি যদি ছিঁড়ি দিদ্দে অইলে, মক্তবর রশি যদি ছিঁড়ি দিদ্দে অইলে, এ কওম ইন বেগ্গুন যাইয়েরে ফেহানা দে ডাস্টবিনর গারার মাঝে ফরন ছাড়া আর হনো সুযোগ নাই। এতল্লা মেরা মুহতারাম দুস্ত বুজুর্গ, সাহাবায়ে কেরাম অক্কলর আদর্শর ইক্কা চাই, আঁরার উলামায়ে কেরাম অক্কল যে দ্বীনর বউটার চাবি ধইজ্জে মাদ্রাসা ছাড়ি ন দে। ফইত্তে উনি মাঝে মাঝে হয়, قلبِ شاکر دے مجھے اور رونے والی آنکھ دے، قلبِ شاکر دے مجھے اور رونے والی آنکھ دے، تاکہ میں روتا رہوں تیرے رضا کے واسطے۔ আয় আল্লাহ, জমিনর মালিক বানাইলিও আলহামদুলিল্লাহ, জমিন ছাড়া রাখিলিও আলহামদুলিল্লাহ, তক্তার ঘরত রাখিলা দিও আলহামদুলিল্লাহ, আবার প্লাস্টিকর নিচে রাখিও দিও আলহামদুলিল্লাহ। এন এন মানুষ অল আছে মেরা মুহতারাম দুস্ত বুজুর্গ, যিবার ঠেঙর তল্লার মাঝে হনোদিন মেডি ন ফরে। এন মানুষ আছে, যিবা তক্তার ঘর ছাড়া মেট্টা ঘরর মাঝে জীবন ন হাডা। এন মানুষ আছে, যিবা হনোদিন এসির বাতাস ছাড়া ঘুম ন যা। ইন বেগ্গুনত্তুন এন এক্কান জমিনত আইয়েরে বসবাস গরা ফরে, যেডে তোয়ান ঘরর হনো ফরিচয় নাই, গরিবর হনো ফরিচয় নাই। বেগ্গুন এক লেভেলর জীবন হাডা ফরেদ্দে জাগাত আইয়েরে ফস্যি গই। আয় আল্লাহ, অনর দরবারর মাঝে শুকরিয়া আদায় গরি। আঁই নমাজত যাইলে আঁত্তুন চকর ফানি ন আয়, শুক্রবারর দিন মুনাজাত দিলে আঁত্তুন চকর ফানি ন আয়। আয় আল্লাহ, একমাত্র অনর হাঁছে দরখাস্ত, قلبِ شاکر دے مجھے اور رونے والی آنکھ دے۔ হাইতো ফাইলিও, ন ফাইলিও, যে কলবর ভিতরত্তুন শুকরিয়া বাইর অ, আঁর কলবফান এক্কা শুকরিয়া আদায় গরে দে এন্দিল্লা কলব বানাই দঅ, আর আঁর চকর এন্দিল্লা চক বানাই দঅ, যে চকে অনরে রাজি গরিবল্লা রাতিয়ায়ও চকর ফানি ঝরে, দিনরও চকর ফানি ঝরে। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, আঁরার ভিতরে মাদ্রাসা বাড়ি গিয়ে দে না, মাদ্রাসা হমি গিয়ে দে, বদকারিয়ত বেশি আই গিয়ে। এন মানুষ আছে, শুক্রবারর দিন ইমাম সাবর ফরে হাত উঠনর ফরে ইমাম সাবে বিরহমতিকা হয়, এই বন্দায়ও বিরহমতিকা হয় বাইরে আই গিয়ে। কিন্তু মসজিদর এক কোনার মাঝে এন কিছু নেককার নেককার বন্দা অক্কলর হাঁদানির আওয়াজ শুনা যার। ইমাম সাবে মুনাজাত বন্ধ গরনর ফরেও আল্লার বন্দার চকর ফানি বন্ধ নঅ। এতল্লা মেরা মুহতারাম দুস্ত বুজুর্গ, বুজুর্গানে কেরাম অক্কলে বুঝিত ফাইজ্জে দে, যে ফুয়া হাঁদিবো, ফুয়া ইবা দুধ ফাইবো, ন হাঁদিলে দুধ ন ফা। আল্লাহ আঁরাল্লা নারাজ অই গিয়ই, আল্লারে রাজি গরি ফরে দে এন্দিল্লা হামর মাঝে যেতদিন লাগি ন ফারি, আঁরা সইজদা দির, আল্লারে সইজদা দির ঠিক আছে, কিন্তু আঁরার কলবে আল্লারে সইজদা ন দে, আঁরার কলব যিয়ান আছে ইয়ান বাজারর ভিতরে যাইয়েরে ঘুরের। ও দুনিয়ার মুসলমান অল, আঁরা আল্লার সইজদার নামে মসজিদত গলিয়রে কোয়ালরে ঝুকাই দিলাম, মাথারে ঝুকাই দিলাম, কিন্তু আঁর কলব যিয়ান আছে ইয়ান আঁর বাজারত গলি বই থাইক্কে, দোয়ানর হিসাবত গলিয়রে বই থাইক্কে, আঁর জাগা জাগা কলব যিয়ান আছে ইয়ান দৌড়াত থাইক্কে। তাহলে আঁর জবানে হইদ্দে আল্লারে সইজদা দির, আর কলব যিয়ান আছে ইয়ানে স্বীকার গরেদ্দে বন্দা ইবা আল্লারে সইজদা ন দের, নাউজুবিল্লাহ। এতল্লাই আল্লাহ বন্দার তিন্নান জিনিস লইয়েরে রাজি অই যাইবো হইয়ে দে, এর ভিতরে এক্কান أن تعبدوا। ওদে সইজদা গরি ওদে একমাত্র হারে? আল্লারে। আঁরা বেগ্গিনে গরি নি যে? ঠিক সইজদা গরি, কিন্তু আঁরার কলবে হদ্দে কি বন্দা ইবা কি ন গরের? সইজদা আল্লারে ন গরের। বন্দা ইবা হন বতে জুমার নামাজর সালাম ফিরাইবো, ইয়ান সাদ্দে গুট্টুর গরি দুঁর দিবল্লা। বন্দা ইবা সইজদা দেদ্দে ঠিক আছে, ইবার কলব এডে নাই, ইবার কলব ঘরত, ইবার কলব বাজারত, ইবার কলব দোয়ানত। এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, আল্লারে রাজি গরি ফারে দে এক্কান বড় আমল, এবাদত, নামাজ। এ নামাজ ছাড়া হনো বাইরে সইজদা নাই। সইজদা তেলাওয়াত গইজ্জে দে অইলে কুরআনর সইজদা আছে, হাত্তা কে হানাফি মাজহাবর মাঝে সইজদায়ে শুকরিয়া ফইজ্জন্ত জায়েজ নাই। শাফি মাজহাবর মধ্যে হনো উগ্গা বন্দা হনো এক্কান মুসিবতত্তু উদ্ধার অইয়ে শুকরিয়া আদায় গইত্তে যাইয়েরে গুডুর গুডুর উগ্গা কি ফরে? সইজদাত ফরে। এইল্লা শাফি মাজহাবত আছে, এজাজত আছে। হানাফি মাজহাবর মধ্যে শুকরিয়ার সইজদা যিবা আছে, ইবা অদ্দো নাই। একমাত্র সইজদা কিয়ল্লা আছে দে? নামাজর ভিতরে আল্লাল্লা আছে। একমাত্র সইজদা আল্লাহর লাই আছে দে নামাজর ভিতরে, নামাজর বাইরে সইজদা নাই। শুধুমাত্র সইজদা যে কি হঅ দে তেলাওয়াত, কোরআনে কারিমর মধ্যে যে সইজদা আছে, সইজদা ইন যদি তেলাওয়াত গইজ্জে দে অইলে, সইজদার আয়াত ইন তেলাওয়াত গইজ্জে দে অইলে, তহন বাইরে কি আছে দে? এন্দিলা নামাজর বাইরে সইজদায়ে তেলাওয়াতর সইজদা আছে দে। আর বাদ বাকি বেগ্গুন নামাজর ভিতরে সইজদা। তইলে এই সইজদা দিম দে একমাত্র হাল্লা? ফারিম নে ইনশাআল্লাহ? অথচ সইজদা তো আঁরা বেগ্গুনে দি। আল্লায় রাজি অদে এন্দিলা গরি সইজদা হদে ইয়ান কেনগরি ন বুঝিলাম। সইজদা তো আঁরা বেগ্গুনে দি, হুজুর এইল্লা গরি দে, ইমাম সাব এইল্লা গরি দে, আঁরা বেগ্গুনে এন্দিলা গরি দি। আল্লায় রাজি অই যাগই দে, আল্লাহ খুশি অদে এন্দিলা গরি সইজদা দিবল্লা বান্দাত্তুন তিন ধরনর এলম থাকা ফরিবো দে। হ ধরনর এলম? খেয়াল গরন না যে? আল্লায়ে রাজি অদে এন্দিলা গরি সইজদা দিবল্লা বান্দাত্তুন হ ধরনর এলম থাকা ফরিবো? আবার বাইরে আসলে একটু খেয়াল গরি। আল্লায়ে রাজি অই যাগই দে এন্দিলা গরিয়রে সইজদা দিতো মনে হদ্দে অইলে আঁরাত্তু হ ধরনর এলম থাকা ফরিবো? তিন ধরনর এলম। 1 নম্বর, মানুষ ইবাত্তু নামাজর ফরজিয়াত ইয়াদ থাকা ফরিবো। নামাজর ফরজ, ফরজ। নামাজর ফরজ হওয়ান? হ্যাঁ, ভিতরে বারে 13ওয়ান ফরজ। মানুষ ইবাত্তুন নামাজর ফরজ কি থাকা ফরিবো? হদে আঁত্তু নামাজর ফরজ ইয়াদ আছে। তো কেল্লা আঁত্তুন সইজদা আল্লায়ে দে দে রাজি অ হদে এন্দিলা গরি সইজদা আঁই ন কাঁফাইর। বলে যে ফরজ ইন শুধু মুখে গইল্লে ন অইবো ইয়াদ, ফরজ ইনরে অনত্তুন আমল দিয়রে বাস্তবায়ন গরা ফরিবো। আমলর মাধ্যমে অনত্তুন ফরজ ইন আনা ফরিবো। এন হনো মানুষ নাই যার ভিতরে ভিতরে বারে 13ওয়ান ফরজ মুখস্থ নাই দেন। গুরা থাই তেলাতা ভিতরে বারে 13ওয়ান ফরজ ইন বেগ্গুনত্তু কি আছে? মুখস্থ আছে, কিন্তু আমলর মাধ্যমে দেহাইতে অইলে তহন মানুষ ইবা বাজি যাইবো। এতল্লাই ফইলা সাতর মাঝে আঁরাত্তুন কিয়র এলম থাকা ফরিবো যে? ফরজ, নামাজর ফরজ এলম, নামাজর ফরজ এলম। 2 নম্বরর মাঝে নামাজর মাঝে কিছু ওয়াজিবি এলম আছে। এ নামাজর মাঝে যে ওয়াজিবাত অক্কল আছে, 16, 17ওয়ান, 18ওয়ান ফইজ্জন্ত, বন্দা ইবাত্তুন নামাজর ওয়াজিবি এলম থাকা ফরিবো। হডইল্লা এলম কি যে? একটু খেয়াল গরি, 1 নম্বর কি যে? বার কুলো আছে দে ইতারা মানুষ আইদ্দে কে সাদ্দে, আঁরে কে সাইদ্দে এক্কন। যে যেন্তু ফারে কিন্তু জাগার মাঝে বই যাইবো, কিন্তু অনরা কিন্তু খালি অই যাইবোই, খেয়াল ন গইল্লে। আল্লায়ে মহব্বত গরে দে এন্দিলা গরি সইজদা দিতো মনে হদ্দে অইলে হডইল্লা এলম থাকা ফরিবো? 1 নম্বর নামাজর ফরজ এলম। নামাজর ফরজ হওয়ান? ভিতরে বারে 13ওয়ান ফরজ। এই 13ওয়ান ফরজ ইন শুধু মুখস্থ অইলে ন অইবো, আমল দ্বারা সাবেত থাকা ফরিবো। তইলে 1 নম্বর ফরজ আমল নামাজর। 2 নম্বরর মাঝে অইলদে ওয়াজিবি আমল নামাজর। 2 নম্বর হওয়ান? না, ওয়াজিবি আমল 17ওয়ান ফইজ্জন্ত আছে কিতাবর মাঝে, এক এক কিতাবর মাঝে এক্কান বাড়াইয়ে, এক্কান হমাইয়ে। ইন সেরবারি গইজ্জে, অসুবিধা নাই। তইলে যেদুন ওয়াজিবাত অক্কল আছে নামাজর মাঝে, আঁই দনত্তুন নামাজর ওয়াজিবি এলম থাকা ফরিবো। হডইল্লা এলম কি অয়? 1 নম্বর, 2 নম্বর, 3 নম্বর, মানুষ ইবাত্তুন নামাজর সুন্নতি এলম থাকা ফরিবো। হওয়ান এলম? সুন্নতি এলম। হডইল্লা এলম অইয়ে? 1 নম্বর ফরজ, 2 নম্বর ওয়াজিব, 3 নম্বর সুন্নতি। ফরজ তো জানিলাম, ওয়াজিবও জানিলাম, নামাজর মাঝে সুন্নত হওয়ান আছে? নামাজর মাঝে সুন্নত হওয়ান আছে? নামাজর মাঝে 51ওয়ান সুন্নত আছে, হওয়ান? হদে হুজুর, এতদিন ন শিখিনি, আবার শিখেত্তা বলে নতুন মুসলমান অওয়া ফরিবো আবার। নামাজর মাঝে 51খান সুন্নত আছে, হওয়ান যে? 51খান, 51ওয়ান ফইজ্জন্ত সুন্নত আছে। ইন অনে হয়তো হনো মাদ্রাসাত যাই হুজুর তারাত্তুন যারা সুন্নতর ট্রেনিং দিয়ে, ইবাত্তুন জানি লইলে শিখিত ফারিবান। আর তবলিগত যাইলে হনো হনো সময় তবলিগত শিখা। তবলিগত যাইলে নামাজর সুন্নত ইন অনে ট্রেনিং দিলে অনেকগান মুখস্থ অই যাইবো। দাঁড়ানো অবস্থায় 11ওয়ান সুন্নত, থিয়াইবো দে হালতর মাঝে 11ওয়ান সুন্নত। রুকুত যাওয়া ফইজ্জন্ত নিয়ত বাঁধি অইতে লই, রুকুত যঅনর আগ ফইজ্জন্ত উগ্গা থিয়াই থাকিবা দে, এডে হওয়ান সুন্নত আছে? 11ওয়ান সুন্নত আছে। এভাবে রুকুর সুন্নত, সইজদার সুন্নত, সালামর সুন্নত, মোনাজাতর সুন্নত। এভাবে 50, 51ওয়ান, 51ওয়ান ফইজ্জন্ত সুন্নত আছে, 51খান ফইজ্জন্ত। তইলে এ সুন্নত, নামাজর সুন্নত আর নামাজর ওয়াজিবিত, নামাজর ওয়াজিবাত, নামাজর সুন্নত আর নামাজর ফরজিয়াত, এ তিন ডইল্লা এলম যদি হনো মানুষর ভিতরে থাকে দে অইলে, আল্লাহ ইবার সজিদা এন সজিদা বানাই দিবো, যে সজিদা লই হন রাজি অই যাগই? এতাল্লা আল্লাহর নবী হাদিসর মধ্যে ফরমার, أن تعبدوا। আল্লাহ তাআলা কোরআনে কারীমর মধ্যে ফরমার, واعبدوا الله। এবাদত গইজ্জুম দে আল্লাহ একজনরে। পৃথিবীর হনো ইহুদি, নসরানি, খ্রিস্টানে যদি আঁই এদ্দে অনরে দাওয়াত দিলেও, আঁই এদ্দে অনরে এমন ভাবে দাওয়াতর মধ্যে গ্রাস গরে, হাত্তা কি অনর ফ্যামিলি ফইয্যন্ত যদি অনরে চলাইয়ুম হইলেও, তারফরে অনর জবানত্তুন বাইর গরা ফরিবো, আঁরার রবর নাম আল্লাহ, আঁরার নবীর নাম মুহাম্মাদুর রাসূলুল্লাহ, আঁরার নবী অইলদে শেষ নবী, আঁরার নবীর ফরে আর হনো নবী ন আইবো। ইয়ান অনত্তুন অনরা হাডি ফেলাইলেও, মারি ফেলাইলেও, দুইয়ান গরি ফেলাইলেও, হার হালতর মাঝে হোয়া ফরিবো দে, আঁর রব আল্লাহ, আঁর নবী মুহাম্মাদুর রাসূলুল্লাহ, যে নবীর ফরে আর হনো নবী ন আইবো। এতল্লা মানে মোহতারাম দোস্ত বুজুর্গ, আল্লাহর কুরআনর তর্জমা অনুযায়ী দোনত্তুন একমাত্র আল্লাহর এবাদত গরা ফরিবো, গায়রুল্লাহর এবাদত নয়। আল্লাহর নবীর হাদিস অনুযায়ী, أن تعبدوا, আল্লাহ একজনর এবাদত গরন, দুনিয়ার হনো গায়রুল্লাহর এবাদত গরনর আঁরা লায়েক ন। তইলে এবাদত্তান যদি শুধু আল্লাহল্লাই গরি ফারিদ্দে অইলে, মনোযোগ সহকারে, কলব সহকারে, ইতমিনান সহকারে, সইজদা যিবা দিয়ুম ইবা একমাত্র আল্লাহল্লাই। এন্দিল্লা গরি যদি সইজদা দিত ফারিদ্দে অইলে, আল্লাহ পাক রব্বুল আলামিন আঁই এদ্দে অনল্লাই রাজি অই যাইবো, আলহামদুলিল্লাহ। আল্লাহ হওয়ান জিনিস লই রাজি অই যাগই যে? তিন্নান জিনিস লই। হওয়ান জিনিস লই আল্লাহ নারাজ? তিন্নান জিনিস লই আল্লাহ নারাজ। তইলে তিন্নান জিনিসত্তুন এক নম্বর জিনিস যিয়ান লই আল্লাহ রাজি অইবো, ইয়ান অইলদে একমাত্র আল্লাহর এবাদত গরন। দুই নম্বরর মাঝে অইলদে, ولا تشركوا به شيئا। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, আল্লাহর সাথে দুনিয়ার জমিনর মাঝে হনো কিয়রে শরিক ন গরা, শিরিক গুনাহ ন গরা। হদুন মানুষ আছে আল্লাহরেও সইজদা গরে, আবার গায়রুল্লাহরেও সইজদা গরে, মাজারত যাইয়েরেও মাজাররেও সইজদা দে। মেরা মোহতারাম দোস্ত বুজুর্গ, কিছু মুসলমান আছে নামধারী মুসলমান, মুসলমানর এন্দিল্লা মসজিদত যাইয়েরেও আল্লাহরে সইজদা দে। আবার হনো ধর্মর মানুষে যদি দাওয়াত দেদ্দে অইলেও ইতারার মূর্তিরেও ফুজা গরে, নাউজুবিল্লাহ। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, অনর পারিবারিক জিন্দিগি, পারিবারিক জিন্দিগি, অনর ফুজ্জিয়াইন চালনর জিন্দিগি, সমাজ চালনর জিন্দিগি, দেশরে চালনর জিন্দিগি যুন আছে, হার এক্কান আমলর মাঝে অনত্তুন আল্লাহর সাথে শিরিক গুনাহ যিয়ান আছে, ইয়ানত্তুন হেফাজত থাকা ফরিবো। এক নম্বর আল্লাহরে এবাদত গরন, দুই নম্বর কি ন গরন? শিরিক গুনাহ ন গরন। আঁই ইয়ান এক্কা অনরারে বুঝাইবল্লা চাইদ্দে, একটু খিয়াল গইজ্জো। ইন বেশি ফুরানা হতা, ইন তো হুজুরে হদ্দে, ইন তো আল্লাহর এবাদত গরন, শিরিক গুনাহ ন গরন, কিন্তু আঁরা আজিন নামিনা ফুনি আইদ্দে হতা। এক্কান নতুন হতা ফুইন্নো, খিয়াল রাইক্কো। তাইলে দুই নম্বর আল্লাহ রাজি অইয়্যে দে জিনিস কি ন গরন? শিরিক গুনাহ ন গরন। বুঝাই নে যে ভাই, ফিছত্তু আছে দে ইতারা। শিরিক গুনাহ ন গরন। শিরিক গুনাহ হডইল্লা আছে? দুই ডইল্লা। ইন প্রায় জাগার মাঝে হতা ইয়ান হোয়া যার। ইয়ান যে শিরিক, আঁই এদ্দে অনর কলবর ভিতরে ইয়ানর ফইয্যন্ত হবর নাই, এই জিনিসসান জানাই দিবল্লা আইস্যি। দুই নম্বরর মাঝে আল্লাহরে রাজি গরি ফারে দে আমলর নাম কি নাম যে? কি ন গরন? শিরিক গুনাহ ন গরন। আঁরা হনো গাছরে সইজদা গরি নে? ন গরি। তইলে শিরিক গুনাহ ন গরি। আল্লাহরে সইজদা গরি, ঠিক আছে। আল্লাহরে সইজদা গরি, গায়রুল্লাহরে কি ন গরি? হাবনর মালিক দে আল্লাহ, আর জনরে আঁরা কি ন গরি? শরিক ন গরি। মারনর মালিক হন? আর জনরে আঁরা কি ন গরি? শরিক ন গরি। ইদ্দুর হই দিরি আঁরা। কি হঅ দে? গাড়িত ফইজ্জে দেহন নিয়া অ্যাক্সিডেন্ট অই মারা গিয়ে। হ্যাঁ রে আফসোস, গাড়িত ফরি মরি গিয়ে দে, তার গাড়িগান এন্দিল্লা গরি ন আইতো, ন মইত্তো। মাইজ্জে দে হনে হইর? গাড়িয়ে মাইজ্জে হইর। যদিও ইয়ান শরীয়তর মুখালফত ন অইলে গাড়িয়ে মাইজ্জে, এদ্দুর হইদ্দে, গাড়ির হারনে মইজ্জে এন হইদ্দে, ইয়ান এক্কান ডঁর মসলারে হল গইত্তে যাই, আল্লায়ে বন্দা অলর কলবর ভিতরে এন্দিল্লা কিছু শব্দ সৃষ্টি গরি দিয়ে। হযরতে আজরাইল আলাইহিস সালাতু ওয়াস সালাম দুনিয়ার জমিনর মাঝে যেদুন জানদার অক্কলর জানরে কবজা গইজ্জে বেগ্গুন হনে? যেদুন গরিবো বেগ্গুন হনে? আজরাইল আলাইহিস সালাতু ওয়াস সালাম। আল্লাহর হাঁছে দরহাস্ত দিয়ে, আল্লাহ, আঁরে দিয়েরে অনে দে ফুরা দুনিয়ার মানুষর রুহরে কবজা গরিবল্লা দায়িত্ব দিয়ন, জিম্মাদারি দিয়ন। হদুন মাইনষর রুহরে বেশি হষ্ট গরি টান দিয়া ফরে। কেঁচা ছঅল, কি হঅ দে, জর গরন ছাড়া চাম তুলি ফেলাইলে যেন্দিল্লা ছঅলে দুক ফা, তাত্তিনারো বেশি দুক ফন গরি আঁরাত্তু হদুন মাইনষর রুহরে কবজা গরা ফরে। আল্লাহ, মাইনষে বেগ্গিনে হইবো দে, এ আজরাইলে মারি ফেলাইয়ে দে, আজরাইলে মাইজ্জে দে, বেগ্গুন আজরাইলর বন্নাই গরিবো। আল্লাহ হদ্দে, আজরাইল, হনো মাইনষে আজরাইলে মাইজ্জে এন ন হইবো। আঁই তোঁয়াল্লা এন এক্কান সিস্টেম গরির, তুঁই মাইজ্জো হইয়েরে হনোদিন মাইনষে মুখত্তু বাইর ন গরিবো, শুধু হইবো দে কি, ঢেওয়াল ফরি মরি গিয়ে দে, গুলি ফরি মরি গিয়ে দে, ঠাডাল ফরি মরি গিয়ে দে, ফানিত ডুবি মরি গিয়ে দে, অইনত ধরি মরি গিয়ে দে, এডে আর আজরাইলর নাম ধরন নে? এতল্লাই মেরা মুহতারাম দুস্ত বুজুর্গ ফরদানশীন মা বইনাইন অল, আঁরা এ জাগাত যাইয়েরে একটু হতা ভিন্ন হইলেও ইয়ানরে হনে শিরিক গুনার মাঝে শামিল ন গরাইবো। ঢেওয়াল ফরি মরি গিয়ে দে, ফানিত ফরি মরি গিয়ে দিয়া। এর ভিতরে হতা ইয়ান লুকাইয়া আছে, মারনর মালিক হন? আল্লাহ। অইনে মানুষ মারি ফারে? ফারে? কিয়া, জ্বলাই দিলে মানুষ ন মরে? ন মরে। দলিল? দলিল নাই? হযরত ইব্রাহিম আলাইহিস সালাম ফানির ভিতরে জ্বলিল নে, অইনর ভিতরে জ্বলিল নে? ফানি মানুষ মারি ফারে? দলিল? ইউনুস আলাইহিস সালাম ফানির ভিতরে, তাও আবার মাছর ফেডর ভিতরে। তাইলে অইনত্তুন, ফানিত্তুন, বাতাসত্তুন, মাটিত্তুন মানুষরে মারনর ক্ষমতা নাই, তাকত নাই। মানুষ মরনর মালিক হন একমাত্র الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا। মানুষ জিয়াতা অন, মানুষ ফয়দা গরন, মানুষ মরনর খেলা যিয়ান আছে, ইয়ানর মালিক একমাত্র আল্লাহ। ইন আল্লাহ হেকমতন বন্দার আমল হন্দিল্লা, হনে হন্দিল্লা সুন্দর আমল গরি ফাইজ্জে, বেশি আমল নয়, হনে হন্দিল্লা সুন্দর আমল গরি ফাইজ্জে, ইয়ান চাইবার নিয়তে আল্লাহ কি হঅ দে, হায়াত মওতর খেলা ইয়ান দুনিয়ার জমিনে দিয়ে আল্লাহ তাআলা। তইলে মানুষ, আঁরা যারারে মানুষ হঅ, আঁরা যুদি আল্লাহরে রাজি গরিবল্লা চাইদ্দে অইলে, আঁরাত্তু কি গুনাহ ন গরা ফরিবো? শিরিক গুনাহ। মেরা মুহতারাম দোস্ত বুজুর্গ, শিরিক বলে দুই ডইল্লা আছে, কিতাবওয়ালা মুফাসসিরিনে কেরাম অক্কলে ফরমার, উগ্গুয়া অইলদে গায়রুল্লাহরে সজিদা গরন, গায়রুল্লাহরে আল্লাহ বুলি মনে গরন, রিজিকর মালিক আল্লাহ নয়, গায়রুল্লাহ মনে গরন, নাউজুবিল্লাহ। মারনর মালিক, হাবনর মালিক, জিয়াতা রাকনর মালিকর মাঝে আরেকজনরে শরিক গরন শিরিক গুনাহ। আরেক ডইল্লা শিরিক গুনাহ, যিবা আঁরার মায়ে ন জানে, বাবায়ে ন জানে, জোয়ানে ন জানে, তোয়াঙ্গরে ন জানে, গরিবে ন জানে। ইয়ান যে শিরিক গুনাহ ইয়ান অনর মনেও মানি ন লইবো, দিলেও মানি ন লইবো। এত মারাত্মক শিরিক গুনাহ, যিয়ানর মাঝে আঁই মৌলানা সাব অইলেও, আঁই মৌলানা সাব শামিল আছি, মুফতি সাব অইলেও, মুফতি সাব শামিল আছে, মুহাদ্দিস সাব শামিল আছে, ইমাম সাব অইলেও, ইমাম সাব শামিল আছে, খতিব সাব অইলেও, খতিব সাব শামিল আছে, মাঝি সাব অইলেও, হেড মাঝি সাব অইলেও, মাস্টর অইলেও, ডাক্তার অইলেও, ইঞ্জিনিয়ার অইলেও, তবলিগি সাথী অইলেও, যে হনো ধরনর মানুষ বলে শিরিক গুনাহ ইয়ানর মাঝে শামিল আছে। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, শিরিক গুনাহ ইয়ানর নাম আঁই এহনো জবানত্তুন বাইর ন গরি, কিন্তু এই শিরিক গুনার যে ভয়াবহ আল্লাহ তাআলা কোরআন করিমর মধ্যে দেহাইয়ে, একটু খিয়াল গরি। আল্লাহ হদ্দে, ومن يشرك بالله فقد حرم الله عليه الجنة। যে মানুষে শিরিক গুনাহ গরিবো, আল্লাহ তাআলা মানুষ ইবাল্লাই বলে জন্নতর খুশবু ফইজ্জন্ত হারাম গরি দিয়ে, নাউজুবিল্লাহ। এতল্লাই মেরা মুহতারাম দোস্ত বুজুর্গ, আঁই দনত্তুন শিরিক গুনাহ ইয়ান ছোড অইলেও বড় অইলেও শিরিক গুনাহত্তুন বাঁচা ফরিবো। বড় শিরিক গুনাহ অইলদে গায়রুল্লাহর সামনে যাইয়েরে সইদাত ফরন। ছোড শিরিক অলর ভিতরে যিনরে আঁরা শিরিক বুলি মনে ন গরি, আঁই দনে আজান দনর ফরে হনো হনো সময় মসজিদত যাইয়েরে ফজরর নমাজ আদায় গরি নে নাকি ন গরি? হনো হনো সময় জুমার আজান দনর ফরে মসজিদত যাইয়েরে জুমার নমাজ আদায় গরি নে নাকি ন গরি? আবার হনো হনো সময় আঁত্তু যদি মনে ন হদ্দে অইলে আজান ফুননর ফরেও ঘরর মাঝে হম্বলর তলে ঘুম যাই থাকি নে নাকি ন থাকি? থাকি নে নাকি ন থাকি যে? হনো হনো সময় আজান দিলে আজানর আওয়াজ ফুনি আঁরা হডে যাই? মসজিদে নামাজ ফরি। আবার হনো হনো সময় আজানর আওয়াজ হুননর ফরে হডে বই থাকে? হম্বলর তলে বই। খুব খেয়াল গরি বুঝিয়ন, বুঝাইবাল্লা চাইদ্দে ইয়ান। যিবা আজান ফুননর ফরে মসজিদত যাই নামাজ ফইজ্জে, আর হার ডরে? আল্লার হুকুম আদায় গইত্তে যাই, আল্লার ডরে হডে যাই নামাজ ফইজ্জে। যে সময় অনে আজান ফুননর ফরেও বাজারর মিক্কা কদম দিতে লাইগ্যো, আজান ফুননর ফরেও দোয়ানর মিক্কা কদম দিতে লাইগ্যো, আজান ফুননর ফরেও ফুটবল খেলার ময়দানর মিক্কা কদম দিতে লাইগ্যো, আজান ফুননর ফরেও ডাং খেলা, ফাড্ডাং খেলা, ক্রিকেট খেলার ময়দানর মিক্কা কদম দিতে লাইগ্যো, আজান ফুননর ফরেও হম্বলর তলত্তুন ন উইট্টো লাইগ্যো। এন কি আল্লার ডরে নাকি নিজর মনে যেন হঅর এনগরি চলিতে দে? নিজর মন চাই জীবন চালাইদ্দে ন নে? যিবা নামাজ ফইত্তে গিয়ে আজান দঅনর ফরে ইবা কি চাই জিন্দেগি? রব চাই জিন্দেগি। ইবা রব চাই জিন্দেগি, আল্লাওয়ালি জিন্দেগি। আর যিবা হম্বলর তলে গলি থাক্কি, বাজারর মিক্কা আঁডি গিয়ে গই, দোয়ানর মিক্কা আঁডি গিয়ে গই, খেলার মিক্কা আঁডি গিয়ে গই, ইবা কি রব চাই জিন্দেগি নাকি মন চাই জিন্দেগি? মেরা মোহতরম দোস্ত বুজুর্গ, ফর্দানশিন মা বইনাইন অল, আঁই এদ্দনর মন যিয়ান আছে ইয়ান কি নিজর মনে মনে এত্তেবা গরিবো নাকি আল্লার এত্তেবা গরিবো? অনর নফসরে কি মনর এত্তেবা গরাইবা নাকি আল্লার এত্তেবা গরাইবা? মনেদ্দি যদি নিজর আল্লার যদি এত্তেবা দুনিয়ান যদি একসাথে আগিয়ে দে অইলে কি অনে আল্লার এত্তেবা গরিবা নাকি নফসর এত্তেবা গরিবা? অনে নফসর এত্তেবা গরিবা দে ন, আল্লাহ তাআলার এত্তেবা গরিবা। আল্লার এত্তেবা গরা ফরে দে জাগার মাঝে যদি নিজর নফসর মন চাই যদি জীবন হাডাই, মন চাই যদি এত্তেবা গইজ্জে দে অইলে, নফসর এত্তেবা গইজ্জে দে অইলে, আল্লার এত্তেবার জাগার মাঝে গাইরুল্লার এত্তেবা গইজ্জে ফান ন নে, নাউজুবিল্লাহ। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, যদিও গাইরুল্লারে সইজদা ন দিলেও, আঁর নফস যিয়ান আছে ইয়ান তো আল্লাহ ন, ইয়ান তো গাইরুল্লাহ। আল্লাহ ছাড়া দুনিয়ার যেদুন মখলুক আছে, ইন বেগ্গুন কিরুল্লাহ? গাইরুল্লাহ। আল্লাহ একমাত্র আল্লাহ, আল্লাহ ছাড়া যেদুন আছে, ইন বেগ্গুন গাইরুল্লাহ। নিজর নফস আল্লাহ নাকি গাইরুল্লাহ যে? নিজর মন আল্লাহ নাকি গাইরুল্লাহ? নিজর নফস যিয়ান আছে ইয়ান গাইরুল্লাহ। আল্লার এত্তেবার সামনে যদি আঁরা গাইরুল্লাহ নফস যিয়ান আছে, ইয়ানর এত্তেবা গরি যদি হম্বলর তলত্তুন নেলি ন আই দে অইলে, ইয়ানর এত্তেবা গরি যদি বাজারর মিক্কা চলি গিয়ে দে অইলে, ইয়ানর এত্তেবা গরি যদি স্টেশনর মিক্কা চলি গিয়ে, দোয়ানর মিক্কা চলি গিয়ে, ও দুনিয়ার মুসলমান, অনর ভিতরে বলে দুসরা নম্বর কিসিম যিয়ান শিরিক গুনাহ আছে, এ শিরিক গুনাহ ইয়ান অনর জীবনর মাঝে শামিল অই গিয়ে, নাউজুবিল্লাহ। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, আল্লার নবী হাদিসর মধ্যে ফরমার, أن لا تشركوا به شيئا। 2 নম্বরর মাঝে আল্লারে রাজি গরা যাদে আমলর নাম কি নাম হইত ফারনে? ও বন্দা বন্দি, আল্লাহ ছাড়া গাইরুল্লারে অনে সইজদা ন দিয়ো, আল্লার সাথে গাইরুল্লারে তুঁই শরিক ন গইজ্জো, শিরিক গুনাহ ন গইজ্জো। আঁরা শিরিক গুনাহ গরি নি যে? শিরিক গুনাহ ফা যা নে? ফা ন যা? হইয়ি দে হতা অনুযায়ী গাইরুল্লারে সইজদা ন দিলেও গাইরুল্লার এত্তেবা আঁরা গরি নে নাকি ন গরি? মনে হদ্দে হইক্কা যো খেলার ময়দানত, মনে হদ্দে নাচ গানত যো, মনে হদ্দে হম্বলর তলে গলি থাকো, তইলে মনর এত্তেবা গরিদ্দে ইয়ান এক্কান হদে শিরিক গুনাহ। এই শিরিক গুনাহ, জাহিরি বাতিনি শিরিক গুনাত্তু যদি অনে শামিলত্তুন যদি হালি অই ফাইজ্জো দে অইলে, বাঁচি ফাইজ্জো দে অইলে, বলে দে আল্লায়ও আঁই এদ্দে অনল্লা রাজি অই গিয়ে, আলহামদুলিল্লাহ। আল্লাহ রাজি অই যাগই দে আমল হওয়ান? 1 নম্বর হারে এবাদত গরন, 2 নম্বর শিরিক গুনাত্তুন বাঁচন, কিয়ত্তু বাঁচন? 3 নম্বর মেরা মোহতরম দোস্ত বুজুর্গ, واعتصموا بحبل الله جميعا ولا تفرقوا। হাদিসর মধ্যে আছে, أن يعتصموا بحبل الله جميعا ولا تفرقوا। ও ফর্দানশীন মা বোনাইন অল, আঁই এদ্দে অনর ভিতরে এত্তেফাক এদ্দে এত্তেহাদিয়তর মসলা হদ্দুর আছে, অনে বুঝিত ফারিবা। অনে মনে গরদ্দে মানুষ বেগ্গুন একতাবদ্ধ অই চলে, সমাজর মানুষ বেগ্গুন এত্তেফাক এত্তেহাদ। জুমার নমাজর মাঝে চাইলেও মানুষ বেগ্গুন এত্তেফাক, মসজিদর ময়দানত চাইলেও বেগ্গুন এত্তেফাক। যে হনো মানুষ মইজ্জে জানাজার মাঠর মিক্কা চাইলেও মানুষ বেগ্গুন এত্তেফাক দেহা যা। আসল কি মানুষ বেগ্গুন জমাতবন্দি অই থাকন ইয়ানর নাম এত্তেফাক, নাকি আল্লার এবাদত গইত্তে যাইয়েরে এত্তেফাক হঅ দে ইয়ানরে এত্তেফাক হঅ? ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, এত্তেহাদ এদ্দে এত্তেফাকর মাসালা বুঝাইতো যাইয়েরে, আঁরার এক আল্লার বিশ্ববিখ্যাত বুজুর্গ, মেরে মুহতারাম দোস্ত বুজুর্গ, জুলফিকার নকশবন্দি রহমতুল্লাহি আলাইহি দুনিয়ার জমিনত্তুন কিছুদিন আগে এন্তেকাল ফরমাইয়ে। তাঁই ফরমাদ্দে, মেরে মুহতারাম দোস্ত বুজুর্গ, আসল এত্তেফাক মসজিদর মাঝে জমা অই থাকন ন। আসল এত্তেফাক বেগ্গুনে মিলি জুলিয়রে দোয়ান গরন, বাজার গরনর নাম নয়। আসল এত্তেফাক জানাজার নমাজর মাঝে বেগ্গুন হাজির অনর নাম নয়। আসল এত্তেফাক হনো এক্কান মুসিবতত ফইজ্জে দে বলে বেগ্গুন এক সাথে মিলিয়রে দুঁরন, ইয়ানর নাম এত্তেফাক নয়। আসল এত্তেফাক হডে হইত ফারনে? আসল এত্তেফাক অইলদে ইতারার ফ্যামিলির মাঝে যদি 10 জন থাকে দে অইলে 10 জন বেগ্গুনরে এবাদত গরাই ফারন, ইয়ানর নাম অইলদে এত্তেফাক। ও দুনিয়ার মুসলমান অল, আঁই এদ্দে অনর এত্তেফাকিয়তর হালত হন্দিল্লা জানো নে? বাবা তবলিগর আমির সাব, বাবা মুহাদ্দিস সাব, বাবা মুফতি সাব, বাবা মৌলানা সাব, বাফ নামাজ ফইত্তে আইয়ের, সুদ্দর ফোয়া, 12 বছর বয়স অই গিয়ে, এখনো ফইজ্জন্ত ঘুমর মধ্যে নাক টানের দে আছে, নাউজুবিল্লাহ। তইলে এ ঘরর মধ্যে এত্তেফাক এত্তেহাদিয়তর মসলা ফা ন যার। নিজর জামাই নামাজ ফইত্তে আই যার গই, নিজর বিবিরে ঘুমত্তুন ডাহাই ন দে, নিজর বিবি ঘুমত্তুন উডিয়রে তাহাজ্জুদর নামাজর নিয়ত বাইন্দে, নিজর স্বামীরে একবারও নামাজ ফরিবল্লা ডাহাই ন দে। আঁই মুসল্লি, ফাঁচ ওয়াক্ত নামাজর মুসল্লি, নামাজ ফরিবল্লা আই। আঁর ঘরর ডেহে নামাজ ন ফরি, গেট বন্ধ গরিয়রে ঘুম যাই থাক্কে দে আল্লার নেক বন্দা বন্দি অলরে হনোদিন আঁই দরজা বাইজ্জাইয়েরে, গেট বাইজ্জাইয়েরে, সালর মাঝে দলা মারি ফারিবা, সালর মাঝে টুক্কা দিত ফারি, আওয়াজ দিত ফারি। আঁর ঘরর ডেহর মানুষরে হনোদিন আঁই নমাজ ফরিবল্লা ন ডাকি। আল্লার কসম গরি ফরমার, ও বন্দা, তোঁয়ার ফ্যামিলির মাঝে এখনো ফইজ্জন্ত এত্তেফাক এত্তেহাদ ন অয়। এত্তেফাক এত্তেহাদ মানি মাইল্লে বেগ্গুন দুঁরি আই, আঁরা মরদ ইবারে বাঁচাইয়ুম। দুশমন আইস্যে দে অইলে দুশমনত্তুন আঁরা রক্ষা ফাইয়ুম, এত্তেফাক এত্তেহাদ থাকি দে অইলে। ইয়ান অইলদে আঁরার বাইল্লা মসলা, বাইল্লা বুঝা। আসল হাকিকি এত্তেফাক এত্তেহাদ অইলদে, ইতার ঘরর মাঝে যদি একজন এবাদত গরিয়া থাকে দে অইলে, সমস্ত বেগ্গুনরে যদি এবাদতল্লা তুলি দিত ফারে দে অইলে, এবাদত গরিয়া বানাইত ফারে দে অইলে, এবাদতর আদত বানাই ফাইজ্জে দে অইলে, এবাদতর অভ্যাস বানাই ফাইজ্জে দে অইলে, এবাদতর খাসলত তৈয়ার গরি ফাইজ্জে দে অইলে, হদে এক নম্বর ঘর ইয়ানর মাঝে আল্লাহ তাআলা এত্তেফাক এত্তেহাদর বরকত নাজিল গইজ্জে, আলহামদুলিল্লাহ। এতল্লা মেরে মুহতারাম দোস্ত বুজুর্গ, আল্লাহর নবী হাদিসর মধ্যে ফরমার, "واعتصموا بحبل الله جميعا ولا تفرقوا।" এক নম্বরর মাঝে এক আল্লাহরে সইজদা গরন, দুই নম্বরর মাঝে শিরিক গুনাত্তু বাঁচি থাকন, তিন নম্বরর মাঝে আল্লাহর রশি যিয়ান আছে ইয়ানরে মজবুতর সাথে ধরি রাখন, সব সময় এত্তেফাক এত্তেহাদ থাকন, মউতত্তুন বাঁচিবল্লা ন, বেইজ্জতিত্তু বাঁচিবল্লা ন, অশান্তিত্তুন বাঁচিবল্লা ন, ফেরেশানিত্তু বাঁচিবল্লা ন, জুলুমত্তু বাঁচিবল্লা ন, একমাত্র আঁর ফরিবাররে জাহান্নামত্তু বাঁচাইবল্লা, আঁর ঘরর বেগ্গুনরে এত্তেফাক এত্তেহাদ রাখি নমাজি বানন, ইয়ান অইলদে এত্তেহাদর বড় রশি, সুবহানাল্লাহ। এতল্লা মেরে মুহতারাম দোস্ত বুজুর্গ, মানুষর বাইরে ফরিষ্কার গরিবার আগে নিজর ঘর ফরিষ্কার গরিবা। আঁরার বউত তবলিগি সাথী আছে, গুস্সা ন অইয়ো মেরে মুহতারাম দোস্ত বুজুর্গ। আঁই ফাজাইলে আমাল তেলাওয়াত গরি, ফাজাইলে আমাল বয়ান গরি, আঁই মুনতাহাব হাদিস বয়ান গরি, আঁই ফাজাইলে সদকাত বয়ান গরি, আঁই চিল্লা নেশাব ন গলাই, আঁই তিন চিল্লার নেশাব ন গলাই, আঁই তিন দিন্নার নেশাব ন গলাই, আঁই ফাঁচ ওয়াক্ত নমাজ আঁত্তু ন গলে, আঁত্তু হনো ধরনর ফাঁচ আমলর মাঝে হনোদিন ফাঁচ হামর মাঝে ঘাট্টি ন অয়, তসবি তাহলিলর মাঝে ঘাট্টি ন অয়। কিন্তু আঁর ঘরর মাঝে একজন দুয়া মাইয়াফোয়া থাকে দে অইলে দিনিও বেফরদা চলে, নাউজুবিল্লাহ। আঁই মৌলানা সাব কইলাম, আঁর বিবি যদি আর একজনর লই মোবাইলর মাঝে হতার মাঝে শামিল থাকে, আঁর বিবিরে যদি আঁই ফরিষ্কার বানাই ন ফারি, আঁর মারে আঁই ফরিষ্কার বানাই ন ফারি, আঁর বইনরে যদি আঁই ফরিষ্কার বানাই ন ফারি, আঁই এদ্দে অনর ঘরর ভিতরে এখনো এত্তেহাদ এত্তেফাকর বরকত ন অয়। আঁই যেন্দিল্লা ফরিষ্কার কোয়ালার বার কুলে, আঁর ঘররে ফইলা সাতর মাঝে আঁই এদ্দে অনত্তুন ফরিষ্কার বানা ফরিবো। এতল্লা আল্লাহ পাক রব্বুল আলামিনে কোরআনে কারীমর মধ্যে ফরমার, يا আইয়ুহাল্লাযীনা আমানু কু আনফুসাকুম ওয়া আহলিকুম নারা। ও বন্দা, আগে অনর নিজর নফসরে ফরিষ্কার বানাইয়রে, তরাতরি বার কুলে যাইয়েরে মানুষরে দাওয়াত দিয়া শুরু ন গরিস। আগে তোর ঘর যিয়ান আছে ইয়ানরে তুই ফরিষ্কার বানা, জাহান্নামর অইনত্তু হেফাজত গর। কু আনফুসাকুম ওয়া আহলিকুম নারা। আগে তোরে তুই ফরিষ্কার গরি, তোর নফসরে তুই ফরিষ্কার বানাই, এরফরে তোর ফুজ্জিয়ান, তোর ঘরর যুন আছে, উনরে জাহান্নামর অইনত্তু বাঁচা। সুবহানাল্লাহ। তইলে বুঝিত ফারিদ্দে, নিজর ফরিবাররে এত্তেফাক এত্তেহাদ রাখন, এবাদতর ক্ষেত্রে একজন আরেকজনরে জাগ্রত গরি দন, একজন আরেকজনরে ডাহাই দন, একজন আরেকজনরে সচেতন রাখন, একজন আরেকজনরে হুঁশিয়ার গরি দন। ইয়ানর নাম অইলদে ওয়াতাসিমু বিহাবলিল্লাহি জামিআ। তোঁয়ারা আল্লাহর রশিরে মজবুতর সাথে মারির দাতে হঁরি ধরো, মারির দাতে হঁরি ধইত্তে হইদে রশি আগে হন্নান? ঘরর গান, ঘরর গান। এতল্লাই মেরা মোহতরম দোস্ত বুজুর্গ, এ তিন্নান আমল যদি আঁই এদ্দে অনে গরিদ্দে অইলে, আল্লাহ পাক রব্বুল আলামিন বলে আঁই এদ্দে অনল্লা রাজি অই যাইবো, আলহামদুলিল্লাহ। আর তিন্নান আমল যদি আঁরা গরিদ্দে অইলে, আল্লাহ তাআলা আঁই এদ্দে অনল্লা নারাজ অইবো। হন আমল যে? আর তিন্নান, এই হাদিসের মধ্যে আর তিন্নান আমল যদি আঁই এদ্দে অনে গরিদ্দে অইলে, আল্লাহ পাক রব্বুল আলামিন আঁই এদ্দে অনল্লা এরা নারাজ অই যাইবো। 1 নম্বর, কাসরাতুস সুয়াল। ও ফর্দানশীন মা বোনাইন অল, এলমদার মানুষ অল, মাস্টার শেষ গইজ্জে, ডিগ্রি শেষ গইজ্জে, বুয়ার অলে মাস্টার বনি গিয়ে, ডাক্তার বনি গিয়ে, ইঞ্জিনিয়ার বনি গিয়ে। হনো হনো সময় আলেম যদি ইমামতি গরেদ্দে অইলে, খতিবগিরি গরেদ্দে অইলে, আঁর ভিতরে কিছু এলম থাকে দে ইয়ান লইয়েরে, হনো হনো সময় হক্কানি আলেম অলরে বেইজ্জতি গরিবার নিয়তে বেশি বেশি সুয়ালাসালি গরি নে নাকি ন গরি? হনো হনো সময় তবলিগি সাথী অলর ভিতরে এন কিছু তবলিগি অল আছে মেরে মোহতরম বুজুর্গ। আঁই তবলিগত যাইয়েরে যা শিক্কি, ইন দিয়েরে আঁই দেখিদ্দে ইমাম সাবর ইমামতি সহি নঅর। এন্দিল্লা হনো হনো সময় আঁই একটু এলমদার বা একটু বেশি শিক্ষিত যাই, এন কিছু মসলা শিক্কি যিন দিয়েরে আঁই ইমাম সাবর নামাজ সহি অদ্দে কি ন দেখির, আর সুযোগ ন দেখি। এন কিছু জিনিস আঁর ভিতরে আইগিয়ই, রিয়া আইগিয়ই, আঁই মাস্টার অনর ফরে মৌলানা সাবর আর আঁডা সুন্দর ন লাগে। ডাক্তার সাব ডাক্তারি এমনভাবে মজবুত অই গিয়ই, আর আলেম সাবর বিদ্যা ইয়ানরে বিদ্যা বুলি মনে ন গরের। আবার এন আলেম সাব আলেম অই গিয়ই, মুফতি সাব অই গিয়ই, মুহাদ্দিস সাব অই গিয়ই, সমাজর মাস্টার আছে ইবারে ন গনর, আর তবলিগি সাথী আছে ইবারে ন গনর, ইবারে মানুষ বুলি মনে ন গরের। মেরে মোহতরম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অল, হাস গরিয়েরে হাদিসের মধ্যে কিছু মানুষ অলে বেলা জরুরতে আলেম উলামাত্তুন সুয়ালাসালি গরে, মেরে মোহতরম দোস্ত বুজুর্গ। হনো হনো সময় একজন আরেকজনর হাছে সুয়াল গরে, আল্লাহ যেহেতু সুয়াল গইত্তো হইয়ে, ফাসআলু আহলায যিকরি ইন কুনতুম লা তা'লামুন। তোঁয়ার ভিতরে যদি রোজার মসলা ন আইয়েদ্দে অইলে, জাকাতর মসলা ন আইয়েদ্দে অইলে, হজর মসলা ন আইয়েদ্দে অইলে, ফিতরার মসলা ন আইয়েদ্দে অইলে, হাইজ নেফাসর মসলা ন আইয়েদ্দে অইলে, আমলি মসলা যদি অনত্তু ন আইয়েদ্দে অইলে, হনো হনো সময় আল্লাহ তাআলা কোরআনে কারীমের মধ্যে ফরমায়ে, অনত্তুন মসলা ন আইয়েদ্দে অইলে, জানইয়া যারা আছে হক্কানি আলেম অল, তারার হাছে যাইয়েরে সুয়াল গরিবা। আবার হনো হনো সময় ন লাগেদ্দে সুয়াল এমনভাবে যাইয়েরে গরে, হনো হনো সময় উলামায়ে কেরাম অক্কলর হাছে যাইয়েরে ফুছার গরে, কাবা ঘরর মধ্যে হওয়ান খিড়কি আছে, জানালা আছে, মক্কা মদিনা শরীফর মধ্যে দরজা হওয়ান আছে, জানালা হওয়ান আছে, অথচ হনো হাদিসের মধ্যে, হনো তরিকার মধ্যে জন্নতত যাইবল্লা মক্কা মদিনার মধ্যে হওয়ান জানালা আছে, হওয়ান গেট আছে, ইন হনোদিন ফুছার ন গরিবো। ইন হনো কিতাবত নাই যে মক্কা মদিনার মধ্যে হওয়ান জানালা আছে, হওয়ান খিড়কি আছে, ইয়ান জানিলে জন্নত দিবো, এন্দিল্লা হনো কিতাবর মধ্যে লেখা নাই। তইলে যে লেখাগান, এই যে সুয়াল্লিন অনে গইত্তো লাইগ্গো, এই সুয়ালর সময় যদি অনর নমাজর মসলা ফুছার লইতা, অনর জাকাতর মসলা ফুছার লইতা, অনর হজর মসলা ফুছার লইতা, অনর হাইজ নেফাসর মসলা ফুছার লইতা, হালাল হারামর মসলা ফুছার লইতা, আল্লাহ পাক রব্বুল আলামিনে এক বাব এক বাব মাসাইলে এলমর মধ্যে হাজারো রাহাত নফল নামাজ সইজ্জে দিয়াত্তুন আরো বেশি আফজল সওয়াব ন দিতো নে? সুবহানাল্লাহ। কিন্তু অনে সুয়াল গইজ্জো দে হুজুর, এহন কি পৃথিবী ঘুরে নাকি চান ঘুরে? এহন কি দুনিয়া ঘুরে নাকি চান ঘুরে? এহন কি দুনিয়া ঘুরের নাকি চান ঘুরের? সুয়াল গরেদ্দে। যদিও সুয়াল ঠিক আছে, বৈজ্ঞানিক অক্কল, জ্ঞানী অক্কলর সুয়াল, কিন্তু এ সুয়াল হনোদিন কিয়ামতর মাঠর মাঝে গরিবো? হঅন না যে? এই সুয়াল হনদিন কিয়ামতর মাঠর মাঝে গরিবো? আচ্ছা, হুজুর হযরতে আদম আলাইহিস সালাম লাম্বা হঅত আছিল, ফাতইজ্জা হঅত আছিল, ফিত্তা ন দের, হুজুরে কিতাব ন চার, সময় ন ফার কিতাব চাইবল্লা। হযরতে আদম আলাইহিস সালাম ফাতইজ্জা হদ্দুর আছিল, লাম্বা হদ্দুর আছিল? হযরতে আদম আলাইহিস সালামর এক্কান নখ হদ্দুর অইবো ফান লাগের, দুলামা মানুষ দে অইলে সুয়াল গরদ্দে লইত্তো ন দের, ফিত্তা ন দের, হুজুর তো সময় ন ফার। কিন্তু এ সুয়াল কিয়ামতর মাঠর দিন গরিবো হইয়ে দেন দিলে হনদিন হনিক্কাত্তু ফুইন্নো নয়? এই হযরতে আদম আলাইহিস সালাম লাম্বা হদ্দুর আছিল, হঅ বাইট্টা হদ্দুর, নইলে জন্নত যাইতে ন দিম, আল্লাহ হইবো হইয়ে হনদিন? এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, কিতাবওয়ালা ফরমাদ্দে, কাসরাতুস সুয়াল, জরুরত ন লাগে দে এন্দিল্লা, তুঁই মাস্টার অলিও, ডাক্তার অলিও, ইঞ্জিনিয়ার অলিও, তুঁই তবলিগি সাথী অলিও, বেশি জানি গিয়ো গই, আলেমরে হটকাইবল্লা, আলেমরে লটকাইবল্লা, আলেমরে শরম দিবল্লা, কঠিন কঠিন ন লাগেদ্দে সুয়াল ন গরিবা। যিন ইমানি সুয়াল আছে, আমলি সুয়াল আছে, ইন গরিবা। যে সুয়াল দিয়রে অনত্তুন আমল হাসিল অইবো, যে সুয়াল দিয়রে অনত্তুন মসলা হাসিল অইবো, এন্দিল্লা সুয়াল গরিবা। বেলা জরুরত হনো আলেমরে বেইজ্জতি গরিবার নিয়তে সুয়াল ন গরিবা। এন্দিল্লা বেলা জরুরত সুয়াল গইজ্জো দে অইলে আল্লাহ বলে তোঁয়ার লই নারাজ অই যাইবো, নাউজুবিল্লাহ। হডইল্লা ফাইয়্যি দিয়া। কাসরাতুস সুয়ালর আরেক্কান তরজমা গরে, 2 নম্বর, আল্লাহ রাজি অই যাগই দে, আল্লাহ নারাজ অই যাগই দে এন্দিল্লা আমল। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, হনো হনো সময় মানুষ যদি গরিব বনি গিয়ে দে অইলে, মানুষর ঘরে ঘরে ভিক্ষা খুঁজে নে নাকি ন খুঁজে? মানুষর ঘরে ঘরে মাগে নে নাকি ন মাগে? মানুষর দুয়ারে দুয়ারে দে চইল মাগে, তেল মাগে, ফিঁয়াজ মাগে, লুঙ্গি মাগে, রমজান আইলে টিঁয়া মাগে, ফিতরা মাগে, জাকাত মাগে। ও দুনিয়ার মুসলমান অল, এই ফকির অক্কলে মাগিতে মাগিতে এন সময় আই যাগই, তোঁয়াঙ্গর যিবাত্তুন মাগিতো গিয়ে, ইবাত্তিন আরো ডাবল সম্পদর মালিক বনি গিয়ে গই, নাউজুবিল্লাহ। এহনো কিন্তু কি ছড়ি ন ফারের, মাগা ছড়ি ন ফারের। গত পরশু দিন, গত পরশু তরশু দিন এক ফকির বাংলাদেশর জমিনর মধ্যে, উগ্গা ফকির ইবারে ধরিয়রে সুন্দর গরি চুল তুল এরাই দিবল্লা, হদুন ফরিষ্কার গরি গুসল আসল গরাই দিয়া, নখ টখ হাডি হদুন মানুষ অক্কলে সিফা গরের দিয়া। ইতারা যেত্তে ইবারে ফরিষ্কার গরিবল্লা, গুসল টুসল গরাইবল্লা যেত্তে ইবার হইল্লা ইন খুইল্লে, হইল্লার মাঝে 1000, 2000, 3000, 4000 তাক বাইন্দা বাইন্দা 10,000, 5000, এন্দিল্লা এন্দিল্লা ইবার ফেকেটর মাঝে 3 কোটি ফইজ্জন্ত টিঁয়া অয়। আল্লাহু আকবার। হ কোটি? আজারি এনগরি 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 বেড়াই দিয়া, হঁত্তে আজারি হন অইবো, আল্লাহ জানে। বাংলাদেশর শেখ মুজিব রহমতুল্লাহ আলাইহি আছিল, এত্তিয়ারর ফইসা মাল্লাই। বেড়াই দে হালা হালা অই গিয়ে টিঁয়াউন। রাইক্কে দে টিঁয়াউন রাকিতে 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 বাস তাকিতে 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 ইবার ভিতরে জমি গিয়ে দে ফইসা 3 কোটি ফইজ্জন্ত। ইবাত্তু টিঁয়া বাইর গরে দে হুরু হুরু, ইন্তু বুদা, ইন্তু বুদা, ইন্তু বুদা বাইর গরে। কিন্তু তারফরে ইবা কি ছাড়ি ন ফারে? মাগা ছাড়ি ন ফারে। এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, ও ফর্দানশীন মা বোনাইন অল, দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, আল্লাহ নারাজ অই যাগই দে দুসরা নম্বর আমল অইলদে কি হইত ফারো নে? অনত্তুন ন লাগে দে, ন লাগে দে এন্দিল্লা মানুষর দরবারত যাইয়েরে সুয়ালা সালি গরন। অনত্তুন লাগেদ্দে একদিনর খরচ, লাগেদ্দে দুদিনর খরচ। অনে ফকির বইন্য, মিসকিন বইন্য, একদিনর লাই, দুদিনর লাই মানুষর দরবারর মাঝে চইল তুইলতে লাইগ্যো, টিঁয়া তুইলতে লাইগ্যো। এরফরে অনর ঘরর মাঝে একদিন দুদিন খাইবার খাইদ্য জমা অই গিয়ে। এরফরে মানুষর দরবারত যাইয়েরে সুয়াল গরা বন্ধ গরো। আল ইয়াদুল উলইয়া খায়রুম মিনাল ইয়াদিস সুফলা। নিচর হাতত্তিন আরো অরর হাত ভালো, দইয়ার হাত ভালো, লইয়ার হাতত্তিন আরো। অত লদা হাত ইয়ান অরর হাতত্তিন আরো নিকৃষ্ট। হনো হনো সময় হাদিসর মধ্যে আছে, এ হাত টাইন্যে দে হাত টানা ইয়ানে হনো হনো সময় মানুষ ইবারে কুফিরির দরজাত ফইজ্জন্ত লই যাগই, নাউজুবিল্লাহ। ডাইকতে ডাইকতে, মাগিতে মাগিতে একেবারে আল্লাহত্তুন মাগা যিয়ান আছে, ইয়ান ফইজ্জন্ত ফরাই ফেলা, নাউজুবিল্লাহ। মক্কা মদিনা যারা হজ গইত্তো, উমরা গইত্তো যা, এডে হদুন মানুষ বিদেশত্তু আইয়্যে দে মানুষ অক্কলর ফিছনে ফিছনে দুঁরে। দেখিলাম যে কিরে, মানুষ মক্কা মদিনা আইয়েদ্দে হাত্তু লইবল্লা, হাত্তু চাইবল্লা, ইবা মাইনষর ফিছনে ফিছনে এক্কা ঘুরে। মৌলা সাব খুব খেয়াল গরি চাইলাম। চেহারা, সুরত, ঠেঙর ইক্কে চাইলে, মাথার ইক্কে চাইলে, অরিজিনাল কি হঅ দে অস্ট্রেলিয়ান। অরিজিনাল হডিয়ার? অস্ট্রেলিয়া হইলে ন বুঝে। আঁই চাই বাদে হইদ্দে, কিরে, আঁরার তো মাদ্রাসা আছে, মাদ্রাসা থাকি বাদিও বারবার হইদ্দে হেরামর কাবা ঘরর গেলাফ ধরি দির, আল্লাহ, ও আল্লাহ, জাগা ইয়ানর মধ্যে মানুষ মাগিত আইয়্যে দে ন। জাগা ইয়ানর মধ্যে মাইনষত্তু মাগিত আইয়্যে দে ন, জাগা ইয়ানর মধ্যে অনত্তু মাগিত আইয়্যে দে আল্লাহ। ও আল্লাহ, মানুষ উগ্গা মানুষর ফিছনে ফিছনে কিল্লা দুঁরের? মানুষর ফিছে ফিছে কিয়া দুঁরের? খুব মাথা অইতে লই ঠেং ফইয্যন্ত হতাবাত্তারা, ইন বেগ্গুন খেয়াল গরি চাইলাম দে শরম লাগি গিয়ে, অমা ইবা জাতি অস্ট্রেলিয়ার মানুষ। আল্লাহু আকবার। আল্লার ঘরত যাই, আল্লাত্তু ন মাগি, হাত্তু মাগের দে? মানুষত্তু মাগের। এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অল, হনো হনো সময় মানুষ মাগিতে মাগিতে মাগানি হাছলত ইয়ানে এক কথা মানুষ ইবারে কাফেরর দরজাত লই যাগই, নাউজুবিল্লাহি মিন জালিক। মাগিবো দে হাত্তুন? মানুষে মানুষরে কিছু গরিত ফারে, কিছু দিত ফারে? আল্লার হুকুম ন থাকিলে, আল্লার হুকুম ন থাকিলে ফাইজ্জা টিয়া বেগ্গিনে কিছু গইত্তো চাইলে গরি ফারে, হতি গইত্তো চাইলে গরি ফারে? আল্লাহ যদি হতি ন গরের দে অইলে, আর আল্লাহ হতি গইত্তো চার দে অইলে বন্দা অল বেগ্গুন একত্রিত অই হতি গইত্তো চার দে অইলে, আল্লাহ ন গইত্তো চার দে অইলে বন্দায় হনোদিন গরিত ফারিবো? আল্লাহ গইত্তো চার দে অইলে, বন্দা ন গইত্তো চার দে অইলে বন্দায় হনোদিন ন গরি ফারিবো? এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, একমাত্র চাইয়ুম দে হাত্তুন? তো এতল্লা হদ্দে, 3 নম্বরর মাঝে আল্লাহ নারাজ অই যাগই দে আমল। মানুষ যদি যাত্তু যেদ্দুর জরুরত লাগে, ইয়াত্তিন আরো যদি বেশি মানুষর হাছে সুয়াল গরের দে অইলে, আঁরে এক্কা দঅ, আঁরে এক্কা হানা দঅ, আঁত্তু যার ফুয়া বিয়া দিন ন ফারির, ফুয়া বিয়া দিন ন ফারির, এন হই বেলা জরুরত যেঁত্তে মাগা বাড়ি যাইবোই, আল্লাহ বলে মানুষ ইবার লই নারাজ অই যাইবোই। হওয়ান গিয়ে যা? হওয়ান গিয়ে? 3 নম্বর, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, হনো মানুষ যদি দুনিয়ার জমিনর মাঝে যদি সম্পদ যদি বেলা জরুরত নষ্ট গরের দে অইলে, সম্পদরে এসরাফ গরের দে অইলে, যেডে 100 টিঁয়া হরচ গইল্লে ফ্যামিলিল্লা হাজ চলে, এডে যদি 500 টিঁয়া হরচ গরি গরিব অলরে যদি ওয়াস্তা রাখর দে অইলে, মেরা মুহতারাম দোস্ত বুজুর্গ, হনো হনো সময় অনর সম্পত্তি ইনরে নাজায়েজ তরিকালো হরচ গরনর হারনে আল্লাহ তাআলা অনল্লো নারাজ অই যাইবো, নাউজুবিল্লাহ। ইন্নাল মুবাজ্জিরিনা কানু ইখওয়ানাশ শায়াতিন। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, ফুজুল হরচ গরইয়া, বেকার হরচ গরইয়া, বেশি হরচ গরইয়া, ইন বেগ্গুন বলে শয়তানর ভাই, নাউজুবিল্লাহ। শয়তান লই আল্লাহ রাজি নে নাকি খুশি? আল্লাহ নারাজ নে নাকি রাজি? আল্লাহ নারাজ ন নে? তো শয়তানল্লা আল্লাহ নারাজ অইলে শয়তানর ভাইয়ল্লা আল্লাহ নারাজ ন অইবো? এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, 1 নম্বর আল্লাহ নারাজ অদে আমল, অনত্তুন ন লাগে দে এন্দিল্লা, জরুরত ন লাগে দে এন্দিল্লা সুয়ালা সালি অক্কল গরন এলমদার অলরে। 2 নম্বরর মাঝে অনত্তুন জরুরত নাই দে এই জিনিস ইয়ানল্লা বারবার মানুষর হাছে সুয়ালা সালি গরন। ওয়ান অইলদে এলমি সুয়াল, ইয়ান অইলদে আমলি সুয়াল, তার মানি ইয়ান অইলদে অনর খুরাকি সুয়াল, অনর রিজিকি সুয়াল, অনত্তু হাইবল্লা যেদ্দুর লাগের দুর আছে, তারফরেও মাইনষর হাছে বারবার সুয়াল গরাত থাকন, ইন লই আল্লাহ নারাজ। 3 নম্বর সম্পদরে যদি বেলা জরুরত হরচ গরের দে অইলে মানুষ ইবার লইও আল্লাহ কি অ যে? নারাজ। তইলে তিন্নান জিনিস লই আল্লাহ রাজি অ, আর তিন্নান জিনিস লই আল্লাহ কি অ? নারাজ। এরফরে লাস্ট হতা, অনে যে জমিনর মাঝে বয়ান ফুইনতো লাইগ্যো, ওয়াজ ফুইনতো লাইগ্যো, এই ওয়াজ ফরাগান যদি আরকানর মুসলমানল্লা যদি আরকানর দেশত অইতো, যে মসজিদর মাঝে অনে ফুল হাডিয়রে শুক্কুরবার দিন জুমার নামাজ ফরিবল্লা, ঈদর নামাজ ফরিবল্লা মসজিদরে সাজাইতো লাইগ্যো, ওয়াজ ফরার ময়দানরে সাজাইতো লাইগ্যো, ঈদর ঈদগার ময়দানরে সাজাইতো লাইগ্যো, এই ঈদগার ময়দান্নান যদি অনর নাগেহাডা দেশত অইতো, অনর দিলর মাঝে এহন খুশি লাগের দে ইয়াত্তিন আরো ডাবল খুশি অইতো নাকি ন অইতো যে? অনে ওয়াজ ফরা দিতে লাইগ্যো, অনর ওয়াজ ফরাগান অনর দেশত দি ফাইত্তাম বুলিয়রে অনর দিল এক্কা এক্কা খুশি অইতো নাকি বেশি খুশি অইতো যে? মেরা মুহতারাম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অল, ও মুসলমানর মাইয়াফুয়া মরতফুয়া, আল্লার নবী হিজরত গরিয়রে মক্কার জমিনত্তুন মদিনা যাইয়রে আল্লার নবী কেত্তালি গরিবল্লা গিয়ে দে ন, খেলাইবল্লা গিয়ে দে ন। আল্লার নবী মদিনার জমিনর মধ্যে সাহাবায়ে কেরাম অক্কল যুন আছে উন বেগ্গুনরে লইয়রে আল্লার নবী খেলাইবল্লা গিয়ে দে ন, আল্লার নবী খুশি গরিবল্লা গিয়ে দে ন, হাইবল্লা গিয়ে দে ন। আল্লার নবী মক্কার জমিনত্তুন হিজরত গরি মদিনা শরীফর মধ্যে আল্লার নবী অবস্থান গইজ্জে দে কিয়ল্লা হইত ফারো নে? আল্লার নবীর দিলর মাঝে বারবার তড়প আছিল নে, আয় আল্লাহ, যে জমিনত্তুন হিজরত গরিয়রে মক্কা শরীফত্তুন মদিনা শরীফ আই গিয়ি গই, আয় আল্লাহ, এ মক্কা শরীফ যাইয়েরে কেনগরিয়েরে মক্কারে বিজয় গরি ফাইজ্জুম, মক্কা শরীফরে কেনগরি আজাদ গরি ফাইজ্জুম। আল্লার নবীর দিলর মাঝে বলে বারবার তড়প খাইতো। আল্লার নবী এ মদিনাওয়ালি জিন্দিগির মাঝে আল্লার নবী বলে সাহাবায়ে কেরাম অক্কলত্তু মনে হঅদে এন্দিল্লা গরি মুখত্তুন হাসি ফইজ্জন্ত বাইর ন গরে, সুবহানাল্লাহ। ও দুনিয়ার মুসলমান অল, আল্লার নবী সাহাবায়ে কেরাম অক্কলে বুঝি ফেলার ফান গরিয়েরে মুখত্তুন হাসি ফইজ্জন্ত বাইর ন গরে দে কিয়ল্লা হইত ফারো নে? হনো সাহাবার দিলর মাঝে যদি ইয়ান আইযার গই দে অইলে, আল্লার নবী মক্কার জমিনত্তু হিজরত গরি মদিনা শরীফ আইগিয়ই। মদিনা শরীফ ফাইয়েরে আল্লার নবী বেশি খুশিত ফানলা। মক্কা শরীফর মাঝে আর যাইবল্লা আরজু ন লাগের ফানলা, আর যাইবল্লা দিলর মাঝে তমন্না ন লাগের ফানলা। এন্দিল্লা বুঝিবো বুলি আল্লার নবী সাহাবায়ে কেরাম অক্কলত্তুন বুঝনত চাইয়ে দে, এন্দিল্লা গরি মুখত্তুন বলে হাসি ফইজ্জন্ত কেত্তালি বাইর ন গরে, সুবহানাল্লাহ। ও ফর্দানশীন মা বোনাইন অল, এডে শুক্রবারর দিন মসজিদর মাঝে ঝিঝিক বাত্তি, মিজিক বাত্তি জ্বালাইলে মন ঠান্ডা ন। জুমার নমাজর মধ্যে মুহাদ্দিস সাব, মুফতি সাবরে বসাই দিয়েরে জুমার নমাজ ফরাইলেও মন ঠান্ডা ন। কবরস্থানত যাই, ডাকে যাইয়েরে, কবরস্থানত চাইরোডাত্তুন বেড়াই আইলেও মন শান্তি ন। বড় বড় দোয়ানর মালিক বনি গিয়ই, দোয়ানর মাঝে বই থাকিলেও দিল শান্তি ন। ফাইহারি মালর দোয়ানর মালিক বনি গিয়ই, রেঙ্গুনত্তুন আইক্কাফত্তুন মাল হাডার, তারফরেও মন শান্তি নাই। নিজর বিবির লইয়েরে আরামর বিছানার মাঝে ঘুম যার, তারফরেও মন শান্তি নাই। নিজর ফুজ্জিয়াইন্দর চেহারা দেহা যার, বেগ্গুনর চেহারা দেহা যার, তারফরেও মন শান্তি নাই। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, অনর দিল হনদিন শান্তি অইবো দে হইত ফারো নে? تمہاری آزادی اس دن ہو، جس دن تمہاری ملک آزادی ہو۔ ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, অনর আজাদি, অনর খুশিয়ান হঁত্তে আইবো দে হইত ফারো নে? যেদিন অনর দেশ অনর হাতর কবজার মাঝে আই যাইবোই। ও মুসলমান অল, অনর দেশত যাইয়েরে ডঁর ডঁর আম গাছ আছিল দে, আম গাছত্তুন উগ্গুয়া আম ছিরিয়েরে ফুরাই দিয়েরে আম হাজি বানাই হাইলেও অনর দিল যিয়ান আছে ইয়ান শান্তি অই যাগই। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, আঁই গুনাগার বন্দার এক্কান ছোট্ট ওয়াকিয়া হইর অনরার সামনে। যে সময় নতুন নতুন আম বাইর অইয়ে, নতুন নতুন কি বাইর অইয়ে যে? আম বাইর অইয়ে, 1 কেজি আম বলে 300 টিঁয়া কুতুপালং বাজারর মধ্যে। একদিন আম লই যাইয়েরে ঘরর মাঝে হাইয়্যি, এরফর ঘরর মাঝে হদ্দে আম বেশি মহব্বত লাগের। এ আমিন হনদিন আঁরাত্তুন কিনি হা ন ফরে, যুদিও আঁরাত্তুন কিনি হা ফরে, আরেক কেজি এক্কা আমল্লাই দোয়ানত যাইও না। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, দুসরা দিন যেত্তে আম কিনিবল্লা দোয়ানত আইলাম, এরফরে আম কিননর ফরে ঘরর মাঝে আবার 300 টিঁয়া দি দুসরা কেজি ঘরর মাঝে আম নিগেলাম। তেসারা বার আবার একই দোয়ানত আইয়েরে কুতুপালং বাজারর মাঝে 1 কেজি আবার আম লইগেলাম। আবার গত হালিয়া যেত্তে ক্যাম্পর জমিনর মধ্যে মাহফিল গরিবল্লাই, কুতুপালং জমিনর মাঝে যেত্তে মাহফিল গরিবল্লাই গল্লিলাম, ডান ঢাকত্তুন আম দেহা যার, বাম ঢাকত্তুন আম দেহা যার, ডান ঢাকত্তুন আম দেহা যার, বাম ঢাকত্তুন আম দেহা যার। এক আমওয়ালা যিবা আম বেচের ইবারে তিয়া গরাই হইদ্দে, আম কেজি হ টিঁয়া? আল্লার বন্দা হদ্দে, হুজুর, অনরে আঁত্তু আমর কেজির দাম হইতে শরম লাগের। আঁত্তু মনে হদ্দে আমিন বিয়াগ্গুন অনর হইল্লা ভরি গলাই দিবল্লা। আঁই হইদ্দে কিয়া, অনে আমর দাম হইতে কেল্লা অনত্তু শরম লাগের? হুজুর, আঁর হায়াতর মধ্যে আঁর ঘরর মাঝে এত বড় বড় আম গাছ আছিল, আঁর ঘরর ডাহে, আঁর বাজারর মধ্যে, দোয়ানর মধ্যে হনদিন 100 টিঁয়ার আম বেইচ্ছি বুলি হনদিন রেকর্ড দেহাই ন ফারিব। যে মানুষ্যার ঘরর মাঝে উগ্গুয়া আম গাছ ন, হয়েকগুয়া আম গাছ আছিল, আম হনদিন বেচা কিনা গরা ন ফরে। এ বন্দায় হদ্দে, হুজুর, এ আমর বস্তা লইয়েরে আজিয়া আঁত্তুন কুতুপালং ক্যাম্পর জমিনর মাঝে আজিয়া আঁত্তুন আম বিয়ারি বনি যাগই। যে আম গাছর মাঝে ধরিয়েরে আল্লার কুদরতর মাধ্যমে, কুদরতর বাতাস দি, কুদরতর ফানি দি, কুদরতর জোর দি, যে আম ফাগিয়রে গাছত্তুন লটকি লটকি ফরেদ্দে, মেটির মাঝে ফরেদ্দে, বাঘে, শিয়ালে, আতিয়ে হাই বাদে, বাসের দিন বিয়াগ্গুনত্তুন দুসরা বার আমর চারা ফড়ি যারগই। নাইজ্জল গাছত্তুন নাইজ্জল ফরিয়রে জমিনর মাঝে আবার দুসরা বার নাইজ্জল গাছর চারা ফরি যারগই, টাম গাছত্তুন টাম ফাগিয়রে ফরিয়রে দুসরা বার টাম গাছর চারা ফরি যারগই। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, এন এক্কান জমিন, যে জমিনর মধ্যে হনো জিনিসর কমতি ন আছিল, আম বেচেদ্দে ইবাত্তুন হনোদিন আম বেচা ন ফরে, নাইজ্জল বেচেদ্দে ইবাত্তুন হনোদিন নাইজ্জল বেচা ন ফরে, চুল হাডেদ্দে ইবাত্তুন হনোদিন চুল হাডা ন ফরে, গুরা ফানর দোয়ান লই বই থাইক্কে দে ইবাত্তুন হনোদিন ফানর দোয়ান বেচা ন ফরে। এন্দিল্লা এক্কান আল্লার নিয়ামতে ভরপুর এক্কান দেশরে ফেলাই আইয়রে স্বর্ণর দোয়ানর মহব্বত ফরিয়রে দেশর হতা ফরাই ফেলাইয়ো, ফাইকারি দোয়ানর মহব্বত ফরিয়রে দেশর দোয়ানর হতা ফরাই ফেলাইয়ো। এরিয়ার জমিনর মসজিদ মাদ্রাসা মক্তবর মহব্বত, মরকজর মহব্বতত ফরি গিয়রে দেশর এন এন মরকজর জমিনে হাঁদের, যে জমিনে আজিন্না বিন্না ডাক দের ফান লাগের, যে মসজিদর জমিনে আজিন্না বিন্না ডাক দের ফান লাগের, যে বুখারির দরস দিয়ো দে বড় বড় জাগা অলে, কোরআনর দরস দিয়ো দে জাগা অনে ডাক দের ফান লাগে। ও আরকানর মুসলমান অল, হাঁয়, ফরিষ্কার জমিনরে কাফের অক্কলর জুতা দিয়রে আর হদিন ফইজ্জন্ত লর হারাইবা? আঁর সিনার মাঝে বুখারি শরীফর দরস দিয়ো দে মুহাদ্দিস সাব হুজুরে, আঁর সিনার মাঝে তিরমিজি শরীফর দরস দিয়ো দে মুহাদ্দিস সাব হুজুরে, আঁর সিনার মাঝে ফতোয়ার দরস দিয়ো দে মুফতি সাহেব হুজুরে, আঁর সিনার মাঝে কোরআনে করিম মুখস্থ গরায় দে হাফেজে কোরআন অক্কলে, আঁর সিনার মাঝে বারবার কদম দিয়ে দে তিন চিল্লার সাথী অলে, ও তবলিগি সাথী অল, আঁই মরকজর জমিনল্লা এক ফুড়া দতত্তু চিন্তা ন লাগের নে গিয়া? ও আরকানর মুসলমান অল, হাফিজে কোরআন অল, যে জাগার মাঝে কোরআনর দরস দিয়ো জমিনল্লাই তত্তুন এক্কা গরি ফেট ন ফরের নে? ও দুনিয়ার মুসলমান অল, আল্লাহ হদ্দে কোরআনে কারিমের মধ্যে, "وأعدوا لهم ما استطعتم من قوة।" আল্লায় অনরে যে শক্তি দিয়ে, যে তাকত দিয়ে, এ তাকতরে এস্তেমাল গরিয়রে সহি তরিকালে অনর হক অনত্তুন আদায় গরিবল্লা, অনর হক অনর জমিন যিয়ান আছে অনর হাতর মুডর ভিতরে আইবল্লা, জমিন ইয়ানর মালিক বনিবল্লা, হয়তো অনত্তুন আমলর মাধ্যম দিয়রে তৈয়ারি লওয়া ফরিবো, হয়তো অনত্তুন এন্দিল্লা অস্ত্রর মাধ্যম দিয়রে অনত্তুন তৈয়ারি লওয়া ফরিবো, হয়তো অনত্তুন সরু সামানর মাধ্যম দিয়রে তৈয়ারি লওয়া ফরিবো। যাত্তুন যেন্দিল্লা সম্বল আছে, যেন্দিল্লা তাকত আছে, আল্লায় কিছু মানুষ অক্কলরে হাতর মাঝে শক্তি বাড়াই দিয়ে, কিছু মানুষ অক্কলরে ঠেঙর মাঝে শক্তি বাড়াই দিয়ে, কিছু মানুষ অক্কলরে আল্লাহ তাআলা আকলর মাঝে শক্তি বাড়াই দিয়ে, আকলওয়ালা আকল দিয়রে সিয়াসত গরিবো, হাতওয়ালা হাত দিয়রে ময়দানর মাঝে মেহনত গরিবো, ঠেংওয়ালা ঠেং দিয়রে ময়দানর মাঝে মেহনত গরিবো। আর কিছু মানুষ অক্কলরে চোকর ফানি দিয়ে, এ চোকর ফানির মাধ্যম দিয়রে আল্লার দরবারর মধ্যে খেদমত গরিবো। আল্লাহ, এ জমিন ইয়ানর মধ্যে কুরার গুস্ত, মোষর গুস্ত, গরুর গুস্ত, ছঅলর গুস্ত, দুরর গুস্ত ফালিও, দুরুস কুরা ফালিও, আরকানর জমিনর মধ্যে আম খাজি দিয়রে, মরিচ চুরা দিয়রে এক বেলা খানা খাইয়ে দে, এ খানার হতা হনোদিন ফরাই ন ফারি আল্লাহ। হায় আল্লাহ, আরকানর জমিনর মাঝে শুধু মরিচ চুরা দি খাইয়ে দে, আম খাজি দি, টাইন খাজি দিয়রে, বাইয়ন ফুরা দিয়রে, বাইয়ন ভর্তা দি খানা খাইয়ে দে। আরকানর মুসলমান, এডে যদি ছঅলর দুরুস ফালিও, গরুর দুরুস ফালিও, ডঁর ডঁর গরু জর গরাই, মরিচ জর, এন্দিল্লা মরিচ জর গরাই গরাই যদি এডে গুস্ত চালন দি ভাত খালিও, আরকানর একদিনর ডাইল দিয়রে ভাত খাইয়ে দে খানার হতা হনোদিন ফরাই ন ফারিবো। এ হতাল্লাই মেরা মুহতারাম দোস্ত বুজুর্গ, আল্লাহ হদ্দে, "وأعدوا لهم ما استطعتم من قوة।" ও শক্তি আছে দে মুসলমানর মাইয়াফোয়া মরতফোয়া, অনর শক্তি অনুযায়ী যদি অনর শক্তিরে যদি অনে ব্যবহার ন গরদ্দে অইলে, সারা জীবন ফারনর কুরার মতো গিরার ভিতরে বন্দি থাকিবা, এ জমিনর খুশবু হনোদিন ন ফাইবা। ও দুনিয়ার মুসলমান অল, আঁই এদ্দনে মনে গইজ্জিলাম, এ জমিন ইয়ানত্তুন কাফের দুই দলে সংঘর্ষ অইরে হনো এক দল ধ্বংস অই যাইবো। আজিয়ার প্রতিবেদনর মধ্যে, ফেসবুকর মাঝে দেখিলাম, যারা মুসলমান অক্কলর ঘর খারা, বাড়ি খারা, তর খারা গইজ্জিল, এ কাফেরর লিডার কেন আজিয়া দেশ পরিচালনা গরিবল্লা, দেশর রাজা বনিবল্লা চার বলি হঅর, নাউজুবিল্লাহ। ও মুসলমান অল, যে উদ্দেশ্যে দেশ ত্যাগ গরিয়রে আরেকজনর জমিনত গিয়ে গই, জমিন ইয়ান তো কাফের অক্কলে হুকুমত গরিবল্লা তৈয়ারি লর। ও মুসলমান, যে দেশর মাঝে হুকুমত চালাইবল্লা, রিয়াসতগিরি চালাইবল্লা, দেশ ত্যাগ গরিয়রে তৈয়ারি লইবল্লা আইস্য, দেশ ইয়ানর মাঝে কাফের হুকুমত গরিবল্লা নতুন রাজা মিন অং লাইংরে বানাইবল্লা চার, নতুন রাজা হিসাবে রাজা ঘোষণা দিয়রে দেশ চালাইবল্লা চার। ও মুসলমান, তোর ভিতরে এখনো ফইজ্জন্ত গায়রত ন আইয়ের নে? জমিন যিয়ানর মাঝে ঠেং দিতো লাইগ্গি ইয়ান তো তোঁয়ার জমিন ন, যে জমিনর মাঝে বাতাস হাইতো লাইগ্গি ইয়ান তো তোঁয়ার জমিনর বাতাস ন, যে জমিনর বাজারত যাইয়েরে বারবার বাংলাদেশি মুসলমান অলরে হষ্ট দিতো লাইগ্গো, ইতারার জমিন ব্যবহার গইত্তো লাইগ্গো, ইতারার রাস্তা ব্যবহার গইত্তো লাইগ্গো, জমিন ইয়ানর মাঝে ফেস্রাব গইত্তো লাইগ্গো, ফেহানা গইত্তো লাইগ্গো। জমিন ইয়ান তো অনর জমিন ন, এ জমিনর তো কিছুদিনল্লা আল্লাহ তাআলা এই দেশর মানুষর মালিক বানাই দিয়ে। আরেকজনর জমিনর হতদিন ফেস্রাব গরিবা, হতদিন ফেহানা গরিবা? নিজরত্তুন যে দেশর মধ্যে নিজর নাগে হাইট্টে, এ দেশ ইয়ানর মাঝে যাইবল্লা ফত্যি উগ্গা মুসলমানত্তু তৈয়ারি লওয়া ফরিবো না নাকি ন ফরিবো? ও দুনিয়ার মুসলমান, তৈয়ারি হনো বেগ্গুনে অস্ত্র দি তলোয়ার দি লইবো দে ন। কিছু মানুষ অলে তলোয়ার দিয়রে তৈয়ারি লইবো, কিছু মানুষ অক্কলে অস্ত্র দিয়রে, দিল্লা হাতিয়ার দিয়রে তৈয়ারি লইবো, আর কিছু মানুষ অক্কলে তলোয়ার ধইজ্জে দে, হাতিয়ার ধইজ্জে দে, অস্ত্র ধইজ্জে দে মানুষ অলরে মদত গরিবো, আর কিছু মানুষ অলে সিয়াসত দিয়রে রাস্তা দেহাই দিবো, রাস্তা বাতলাই দিবো। মুরব্বি অল, বুড়া মানুষ অলে আল্লার দরবারত দোয়া গরিবো, মাইয়াফুয়া অলে আল্লার দরবারত দোয়া গরিবো। এক একজন এক এক আমলত মাঝে ফরিয়রে যদি আরকানর জমিনর মালিক বনিবল্লা চেষ্টা ন গরিদ্দে অইলে, এহন তো 10 বছর, আগামী দিন তো ইনত্তুন 30 বছর, 40 বছর, অনে টার্গেট গরো, অনর আমল ইয়ান যদি জারি রাখো, সামনে আরো 40 বছর ন, আরো 100 বছর থাকিলেও আঁই এদ্দে অনে জমিনর মালিক বনি ন ফাইজ্জুম। জমিনর মালিক তো দূরর হতা, কিছুদিন আগে জমিনর হাছাহাছি যাই ব্যবসা গরিত ফাইজ্জো, জমিনত্তু মাছ আনিত ফাইজ্জো, জমিনত্তুন যাইয়েরে এন্দিল্লা গাছত্তুন ফসল আনিত ফাইজ্জো, গুলাগালা আনিত ফাইজ্জো। এহন যাইতে যাইতে জমিনর ঢাকে ফইজ্জন্ত যন্নান আঁই এদ্দে অনল্লা হারাম অই গিয়ই। তাইলে হতদিন ফরে দেখিবা দি জমিনর বাতাস ফইজ্জন্ত অনর নাকর মাঝে আইয়ন্নান হারাম অই যাইবোই। যতক্ষণ ফইজ্জন্ত আঁই এদ্দে অনে জমিনত যাইবল্লা যাত্তু যেদ্দুর তাকত আছে, যাত্তু যেন্দিল্লা তরিকা আছে, এ তরিকালে মেহনত ন গরি, ততদিন ফইজ্জন্ত এন্দিল্লা জালেমর জুলুমিয়তর তলর মাঝে আঁরাত্তু জীবন হাডা ফরিবো। এতল্লাই যারে আল্লায় যেন্দিল্লা তাকত দিয়ে, শক্তি দিয়ে, এন্দিল্লা লইয়েরে জমিনর মালিক বনিবল্লা আঁরা বেগ্গুনত্তুন তৈয়ারি লওয়া ফরিবো নাকি ন ফরিবো দে? যিন আমল হইয়্যি আঁরা, আল্লারে রাজি গরিবল্লা তিন আমল, আল্লাহ নারাজ অইবল্লা তিন আমল। ইন আঁরা এডে গরিয়রে যেদ্দুর মজা ফাইয়ুম, নিজর দেশত যাইয়েরে গরিদ্দে অইলে থ্রি ডাবল আরো মজা ফাইয়ুম ইনশাআল্লাহ। আল্লাহ পাক রব্বুল আলামিন পৃথিবীর সমস্ত মুমিন মুমিনাত অক্কলরে আল্লার নবীর হিজরতর ঘটনারে সামনে দি, আল্লার নবী যেন্দিল্লা মক্কাত্তু মদিনা হিজরত গইজ্জে, মদিনাত্তুন আবার মক্কা শরীফ আইয়েরে মক্কা শরীফরে বিজয় গইজ্জে, মক্কা শরীফরে ফতহ গইজ্জে, ইয়াইয়ো রসুলর উম্মত হিসাবে, শেষ নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মত হিসাবে আল্লার নবীর সিলসিলারে, তরিকারে জারি রাখি, আরকানর জমিনত্তু বাংলাদেশর জমিনত হিজরত গইজ্জে, এ জমিনত্তুন দুসরা বার সরকারর মদত, এন্দিল্লা কি হদে আল্লার মদত, বেগ্গুন এক্কু ফরে লইয়েরে নিজর দেশর মাঝে আবার ওয়াপেস যাদে এন্দিল্লা আমল গরিবল্লা আল্লাহ আঁরা বেগ্গুনরে তৌফিক নসিব ফরমাক, আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহ।